హరే కృష్ణ. భగవద్గీతను 18 రోజుల్లో అవగాహన చేసుకొనటం అనే ఈ కార్యక్రమానికి మీ అందరికీ ఇస్కాన్ మంగళూరు తరఫు నుంచి హృదయపూర్వక స్వాగతం. ఈరోజు మనది 13వ రోజు, 13వ అధ్యాయంతో మనం కలుసుకుందాం. హరే కృష్ణ. హరే కృష్ణ. నా పేరు మహాకరుణ చైతన్యదాస్. ఈ భగవద్గీత అధ్యయనం 18 రోజుల ప్రోగ్రాంలో 18 రోజుల ప్రోగ్రాంకి హాజరైన వైష్ణవులకి నా ప్రణామములు. ఈ రోజు మేము 13వ చాప్టర్ గురించి డిస్కస్ చేద్దాము. డిస్కస్ చేసే ముందు మనము ముందుగా మంగళాచరణంతో ప్రోగ్రాం స్టార్ట్ చేద్దాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనాశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురువే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపా కదా మహ్యం దదాతి సుపదాంతికం. వందేహం శ్రీ గురుం శ్రీయుతపదకమలం శ్రీ గురూన్ వైష్ణవాంచ శ్రీ రూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంచ. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్నితి నామనే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణ సుందో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. సప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు మనము భగవద్గీత 13వ అధ్యాయంని చర్చించడం జరుగుతుంది. సో భగవద్గీతలో మొత్తం నిన్నటి వరకు మనం భక్తి యోగం గురించి చర్చించడం జరిగింది. అంటే భగవద్గీతలో మొత్తం 18 అధ్యాయాలు ఉన్నాయి. ఈ 18 అధ్యాయాల్ని మనము 3 భాగాల కింద విభజించడం జరిగింది. ఫస్ట్ 6 భాగాలు, అంటే ఫస్ట్ 6 అధ్యాయాలు అనగా 1 నుంచి 6వ అధ్యాయం వరకు కర్మయోగం అని చెప్పడం జరిగింది. 1 నుంచి 6. నెక్స్ట్ 7 నుంచి 12 వరకు భక్తి యోగం అని చెప్పడం జరిగింది. నెక్స్ట్ తర్వాత 13 నుంచి 18 వరకు జ్ఞానయోగం అని చెప్పడం జరిగింది. అంటే మీరు చూస్తే కనుక మొత్తం భగవద్గీత మొత్తాన్ని 3 విభాగాల కింద విభజించడం జరిగింది. ఒకటి ఫస్ట్ విభాగం కర్మయోగం, 2వ విభాగం భక్తి యోగం, 3వ విభాగం జ్ఞానయోగం. సో ఇప్పటి వరకు, అంటే నిన్నటి వరకు మనము భక్తి యోగం గురించి చర్చించాము. సో ఫస్ట్ ఏంటంటే కర్మయోగం. కర్మయోగములు ఏంటంటే భగవంతుడు మనము చేసే కర్మలు ఏ విధంగా చేస్తే మనము భక్తి మార్గంలో నడవడానికి అవకాశం ఉంటుంది అనే విషయం మీద భగవంతుడు చెప్పడం జరిగింది. అంటే మనం చేసే కర్మలు అంటే మనం చేసే పనులు, ఏ టైప్ ఆఫ్ పనులు చేస్తే మనము భక్తి మార్గంలో నడుస్తాము అనే విషయం మీద కర్మయోగంలో 1 నుంచి 6 చాప్టర్ల వరకు కర్మయోగం గురించి చెప్పడం జరిగింది. తర్వాత మనము భక్తియుక్త సేవలో, అంటే భక్తి మార్గంలో ముందుకు వెళ్ళడానికి ఏ విధంగా భగవంతుడి సేవలో మనం నిమగ్నం అవ్వాలి అనే విషయం మీద భగవంతుడు చెప్పడం జరిగింది. ఏ చాప్టర్ నుంచి? భక్తి యోగంలో. అంటే 7వ చాప్టర్ నుంచి 12వ చాప్టర్ వరకు భగవంతుడు భక్తి యోగం గురించి చెప్పడం జరిగింది.
సో నిన్నటి వరకు కూడా మనం ఏం చేస్తాము, భక్తి యోగం గురించి చర్చించడం జరిగింది. ఇప్పుడు మనం అసలైన జ్ఞానం అంటే 13వ చాప్టర్ నుంచి 18వ చాప్టర్ వరకు చేసేది ఏంటంటే జ్ఞాన యోగం. సో ఇప్పుడు జ్ఞానం అనేది ఎందుకు అవసరం? ఇక్కడ చూడండి, ఫస్ట్ కర్మయోగం పెట్టారు, లాస్ట్ లో జ్ఞాన యోగం పెట్టి చెప్పారు, మధ్యలో భక్తి యోగం. అంటే భక్తి అందరూ కూడా ఏంటంటే భక్తి కృష్ణ భగవాన్ చెప్పింది ఏంటి, శ్రీకృష్ణ భగవానుడు నా యొక్క భక్తియుక్త సేవలో ఉంటే నీవు నా ధామానికి వచ్చే అవకాశం ఉంది అని చెప్పి అభయం ఇచ్చాడు. సో భగవానుడు ఏం చెప్పాడు, 7వ చాప్టర్ నుంచి 12వ చాప్టర్ వరకు భక్తి యోగం గురించి చెప్పడం జరిగింది. సో భక్తియుక్త సేవ చేస్తే సరిపోతుంది కదా, భగవంతుడు నా ధామానికి వచ్చేస్తారు అని చెప్పి అభయం ఇచ్చాడు కదా, మళ్ళా ఇప్పుడు జ్ఞానం ఎందుకు అని ఎవరైనా అడగవచ్చు. అంతే కదండి, జ్ఞానం ఎందుకు అంటే దానికి భగవంతుడు ఏం చెప్తున్నాడంటే, భగవద్గీత అనేది భక్తి గురించి చెప్తుంది, కానీ జ్ఞానం లేకుండా కనుక మనం భక్తిని కనుక చేస్తే ఫాల్ డౌన్ అవడానికి అవకాశం ఉంది అని చెప్పడం జరుగుతుంది అనమాట. అంటే మనకి జ్ఞానం లేదనుకోండి, అంటే మనం భక్తి ఎందుకు చెయ్యాలి అనే జ్ఞానం లేకపోతే ఏంటంటే కొన్ని రోజులకి భక్తి అనేది ఏంటంటే ఒక రొటీన్ గా అయిపోయి బోర్ కింద ఫీల్ అయ్యి వెంటనే భక్తి మార్గం నుంచి వైదొలడానికి అవకాశం ఉంటుందన్నమాట. అందువల్ల ఏంటంటే భగవంతుడు జ్ఞానంతో కూడిన భక్తి చెయ్యాలి అని చెప్పి చివర భక్తి జ్ఞాన యోగం గురించి చెప్పడం జరిగింది. అంటే ఇక్కడ భక్తి అనేది ఏంటంటే ఫస్ట్ 6 చాప్టర్లో భక్తి కర్మ, అంటే భక్తి అనేది కర్మతోని మిళితమై ఉంటుంది, జ్ఞానంతోని మిళితమై ఉంటుంది. సో మనకి జ్ఞానం ఎందుకు కావాలి? సో మనము ఏదైనా పని చేస్తున్నాం అనుకోండి, ఆ పనిలో మనకి మంచి చెడులు తెలిస్తే అప్పుడు దానిలో స్థిరంగా ఉండటం జరుగుతుంది. సో ఇంతకు ముందు మనకి ఒక ఫ్లూ వ్యాధి వచ్చింది, అంటే చికెన్ గున్యా, ఆ టైప్ ఆఫ్ డిసీజెస్ వచ్చినాయి. అప్పుడు ఏమవుతుంది, జనాలు చికెన్ తింటే కనుక ఈ యొక్క డిసీజ్ వస్తుందేమో అని చెప్పి రూమర్స్ రావటం, దాని గురించి దాంతో అందరూ చికెన్ తినటం మానేయటం, ఆ విధంగా చేస్తారు. అంటే ఏంటంటే చికెన్ తింటే నాకు జబ్బు వస్తుంది అనే జ్ఞానం వాళ్ళకి వచ్చింది కాబట్టి ఆ పని చేయటం మానేస్తారు. అదేవిధంగా ఇప్పుడు కరోనా చూస్తారు అనుకోండి, ఇప్పుడు ఏమవుతుంది, మాస్క్ ధరించాలి, మాస్క్ ధరించకపోతే భౌతిక దూరం పాటించాలి, మాస్క్ ధరించాలి, ఆ విధంగా చేయకపోతే అంటువ్యాధి రావడానికి అవకాశం ఉంది అని జ్ఞానం కనుక పబ్లిక్ లో అవేర్నెస్ క్రియేట్ చేస్తాం అనుకోండి, ఆటోమేటిక్ గా దాన్ని పాటిస్తారు. అలా కాకుండా ఆ టైప్ ఆఫ్ జ్ఞానం మనము పబ్లిక్ ఇవ్వకుండా మీరు అందరూ ఇంట్లోనే ఉండండి అని చెప్పారు అనుకోండి, ఎవరు బలవంతంగా ఇంట్లో ఉండలేరు. సో అదే విధంగా భగవంతుడు ఏంటంటే జ్ఞానం ఇచ్చాడు, జ్ఞానం గురించి చెప్తాడు ఈ చాప్టర్ లో 13 నుంచి 18 వరకు. నువ్వు భక్తి సేవ ఎందుకు చేయాలి అనే జ్ఞానము మనకి ఇవ్వటం జరుగుతుంది అనమాట. నన్ను ఎందుకు పూజించాలి, ఆ విధంగా జ్ఞానం ఇవ్వటం మూలంగా, జ్ఞానంతో కూడిన భక్తిని మనం ప్రాక్టీస్ చేయడం మూలంగా భక్తియుక్త సేవలో మనము స్థిరంగా ఉండటం జరుగుతుంది అనమాట. సో అందువల్ల ఈ చాప్టర్స్ 13 నుంచి 18 వరకు కూడా చాలా చాలా ముఖ్యమైన చాప్టర్స్. దీన్ని మనం జాగ్రత్తగా విందాం. సో ఈ రోజు చాప్టర్ 13 అంటే 13వ అధ్యాయంలో ప్రకృతి, పురుషుడు, చైతన్యం అనే దాని గురించి ఇక్కడ డిస్కస్ చేయడం జరుగుతుంది. ప్రకృతి, పురుషుడు, చైతన్యం. సో ఈ చాప్టర్ లో ఏంటంటే మనము ముందు విధంగా డిస్కస్ చేసినట్టే, చర్చించినట్టే మనము ఈజీగా అర్థం చేసుకోవడానికి ఏంటంటే ఈ చాప్టర్ మొత్తాన్ని 5 విభాగాల కింద మనము విభజించుకుందాం. 5 విభాగాలు. 5 విభాగాల కింద విభజించుకున్న తర్వాత ఫస్ట్ మనము స్టడీ ఏ విధంగా చదవాలంటే ఫస్ట్ మనము మొత్తం అంతా థియరీ చదవకుండా ఏంటంటే శ్లోకము భాష్యము ఒక్కొక్క విభాగానికి చదువుకుని దానికి లింక్ కనెక్ట్ చేసుకున్నాం అనుకోండి, మనకి ఈజీగా అర్థం అవడానికి ఛాన్స్ ఉంటుంది అనమాట. సో ఇందులో ఏంటంటే ఫస్ట్ మొత్తం 35 శ్లోకాలు ఉన్నాయి ఈ చాప్టర్ లోని. ఇందులో ఫస్ట్ 1వ శ్లోకం నుంచి 7వ శ్లోకం వరకు మొదటి విభాగం కింద మనము విభజిస్తాం అనమాట. 1వ శ్లోకం నుంచి 7వ శ్లోకం వరకు. ఇందులో ఏంటంటే అర్జునుడు ఏం చెప్తాడంటే, అర్జునుడు ప్రశ్నలు అడుగుతాడు. ఎన్ని ప్రశ్నలు అడుగుతాడు? 6 ప్రశ్నలు అడుగుతాడు. దానికి భగవానుడు తర్వాత సెక్షన్స్ లో జవాబు చెప్తాడు అనమాట. అంటే 1వ శ్లోకం నుంచి 7వ శ్లోకం వరకు అర్జునుడి యొక్క ప్రశ్నలు అనమాట.
తర్వాత రెండో సెక్షన్లో ఏంటంటే 8వ శ్లోకం నుంచి 12వ శ్లోకం వరకు, 8వ శ్లోకం నుంచి 12వ శ్లోకం వరకు ఏంటంటే జ్ఞానము మరియు ముక్తి అనే విషయం మీద మనం చర్చించడం జరుగుతుంది అన్నమాట. తర్వాత మూడో విభాగంలో ఏంటంటే 13 నుంచి 19 వరకు, 13 నుంచి 19 వరకు ఇందులో ఏంటంటే ఆత్మ పరమాత్మ వీటి గురించి చర్చించడం జరుగుతుంది. తర్వాత 20వ శ్లోకం నుంచి 26వ శ్లోకం వరకు ఇందులో ఏంటంటే ప్రకృతి పురుషుడు గురించి చర్చించడం జరుగుతుంది. ప్రకృతి పురుషుడు. తర్వాత 27 నుంచి 35వ శ్లోకం వరకు ఏంటంటే జ్ఞానం గురించి భగవంతుడు చర్చించడం జరుగుతుంది. సో ఈ విధంగా మనము ఈ 13వ చాప్టర్ ని 5 విభాగాల కింద మనం విభజించడం జరుగుతుంది. అంటే 1 నుంచి 7వ శ్లోకం వరకు మొదటి విభాగము, తర్వాత 8 నుంచి 12వ శ్లోకం వరకు రెండో విభాగము, 13 నుంచి 12వ శ్లోకం వరకు మూడో విభాగము, 20 నుంచి 26 వరకు 4వ విభాగము, తర్వాత 27 నుంచి 35 వరకు 5వ విభాగం. సో ఈ చాప్టర్ ఏంటంటే కొంచెం టెక్నికల్ గా కొంచెం టఫ్ గా ఉంటుంది, అర్థం చేసుకోవడానికి కొంచెం కష్టంగా ఉంటుంది. సో మీకు అర్థం అయ్యే విధంగా చెప్పడానికి నేను ప్రయత్నిస్తాను అనమాట. అంటే ఇందులో అన్ని కూడా కొంచెం టెక్నికల్ టర్మ్స్ కింద ఉంటాయి అనమాట. సో అది అర్థం చేసుకోవడానికి మనం ప్రయత్నిస్తాం. ఇందులో ఏంటంటే ఫస్ట్ అర్జునుడు 1 నుంచి 7 వరకు కూడా అర్జునుడు క్వశ్చన్స్ అని అడగడం జరిగింది. ఇందులో అర్జునుడు 6 క్వశ్చన్స్ అంటే 6 ప్రశ్నలు అడుగుతాడు. ఏమడుగుతాడంటే అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుముచ్చామి జ్ఞానం జ్ఞేయ కేశవ. అర్జునుడు పలికెను, ఓ కృష్ణ, ప్రకృతి మరియు పురుషుని గురించి, క్షేత్రము మరియు క్షేత్రము ఎలిగిన వాటిని గూర్చి, జ్ఞానము మరియు జ్ఞాన లక్ష్యము గూర్చి నేను తెలుసుకొని కోరుతున్నాను అని అడుగుతున్నాడు. అంటే అర్జునుడు ఏమడిగాడంటే ప్రకృతి అంటే ఎవరు, ఏమిటి, పురుషుడు అంటే ఏమిటి, నెక్స్ట్ క్షేత్రం అంటే ఏంటి, క్షేత్రము ఎరిగిన వాడు అంటే క్షేత్రజ్ఞుడు గురించి చెప్పమంటున్నాడు. తర్వాత జ్ఞాన లక్ష్యం అంటే ఏంటి, మొత్తం 6 టర్మ్స్ అర్జునుడు అడగటం జరిగింది అనమాట. సో దానికి ఆన్సర్స్ కనుక చూస్తే ఫస్ట్ తర్వాత అర్జునుడు భగవంతుడు ఏం చేస్తాడంటే తర్వాత శ్లోకాల్లో 3, 4, 5 క్వశ్చన్స్ కి ఆన్సర్ చేస్తాడు. లాస్ట్ 3వ విభాగంలో ప్రకృతి పురుషుడు గురించి ఆన్సర్ చేయడం జరుగుతుంది అనమాట. సో ఇక్కడ మనమందరం కూడా భగవద్గీతలో ముందు చాప్టర్స్ లో మనము చర్చించింది ఏంటంటే ఆత్మ అంటే ఏంటో చర్చించాము, పరమాత్మ అంటే ఏంటో చర్చించాము, దేహం అంటే ఏంటో చర్చించాము. సో అవే టర్మ్స్ ఇప్పుడు ఇక్కడ కూడా వస్తుంటాయి అన్నమాట. ఇందులో శ్లోకంలో ఏంటంటే భగవంతుడు ఏం చెప్తాడంటే క్షేత్రం అంటే ఏంటి, దానికి క్షేత్రజ్ఞుడు అంటే ఏంటి అనే దానికి ఇప్పుడు ఆన్సర్స్ భగవంతుడు చెప్తాడనమాట. క్షేత్రం అంటే ఏంటంటే మనము దేహం అంటే మన యొక్క బాడీనే క్షేత్రం అంటాం. అంటే మనం ఏదైతే కర్మ చేస్తామో ఆ కర్మ చేసే దేహాన్నే క్షేత్రం అంటాం. నెక్స్ట్ క్షేత్రజ్ఞ అంటే ఏంటంటే దేహాన్ని ఎవరైతే ఎరుగుతారో ఎవరికైతే తెలుస్తుందో వాళ్ళని క్షేత్రజ్ఞుడు అంటాం. సో దీని గురించి మీకు చెప్పాలంటే కనుక ఒక చిన్న ఎగ్జాంపుల్ చెప్తాను. ఒక ఊరిలో ఏంటంటే ఒక రాజుగారు ఉన్నారు. ఆ రాజుగారు ఏం చేస్తున్నారంటే ఆ ఊళ్ళో పేద రైతులు ఉన్నారు చాలా మంది. ఆయన అందరికీ రాజుగారి ఊరిలో ఉన్న రాజ్యంలో పొలముని సాగు చేసుకోవడానికి రైతులందరికీ ఒక్కొక్క ఎకరం చొప్పున ఇవ్వటం జరుగుతుంది అన్నమాట. సో వాళ్ళు ఏం చేస్తారు, ఆ ఎకరాన్ని వాళ్ళు సాగు చేసుకుంటారు, అందులో ఫలితాన్ని వచ్చే సాగు ఫలితాన్ని వాళ్ళు అనుభవిస్తుంటారు. సో ఇక్కడ ఏంటంటే కనుక క్షేత్రం అంటే ఇక్కడ ఏం చేస్తున్నారు, ఆ రైతు పొలాన్ని సాగు చేసుకుంటున్నాడు అంటే ఆ పొలం అనేది క్షేత్రం అన్నమాట. పొలం అనేది క్షేత్రం. దాన్ని సాగు చేస్తున్న వారు ఎవరు, రైతు. ఆ రైతు అనేవారు క్షేత్రజ్ఞుడు. అంటే ఏదైతే ఫలాలను అనుభవిస్తున్నాడో అతను రైతు క్షేత్రజ్ఞుడు.
సో అదే విధంగా ఇక్కడ ఏంటంటే ఆ రాజుగారు ఉన్నారు అనుకోండి, ఆ రాజుగారు అందరి యొక్క పొలాలకి ఆయన అధిపతి. అంటే అందరి పొలాల గురించి ఆయనకి అధికారం ఉంది. ఒప్పుకుంటారు కదా రాజుగారికి, ఎందుకంటే ఆ రాజ్యాన్ని ఏలే రాజు కాబట్టి ఆయన అందరి పొలాల మీద ఆయనకి అధికారం ఉంది. కాబట్టి ఆయన పరమ క్షేత్రజ్ఞుడు. కానీ రైతులకి ఏ పొలం అయితే ఇచ్చారో రాజుగారు, ఆ పొలం మీద మాత్రమే అధికారం ఉంటుంది. అంటే అర్థమైంది కదా పాయింట్ మీకు? ఏ పొలం అంటే 1 ఎకరం పొలం ఇచ్చారు అనుకోండి, ఆ ఎకరం పొలం మీదే ఆ పర్టికులర్ రైతుకి అధికారం ఉంటుంది. తర్వాత ఇంకొక రైతుకి ఏ పొలం అయితే ఇచ్చారో ఆ పొలం మీద మాత్రమే అధికారం ఉంటుంది. సో అందువల్ల ఆ రైతు ఆ పొలంలో తనకు కావలసిన పంటల్ని సాగు చేసుకోవచ్చు. సాగు చేసుకుని దాని యొక్క ఫలితాన్ని అనుభవించవచ్చు. ఒక రైతు వరి పండించుకోవచ్చు, ఒక రైతు కాకరకాయలు పండించుకోవచ్చు. వాళ్ళకి నచ్చిన అంటే తీపి ఫలాలు పండించుకోవచ్చు, చేదు ఫలాలు పండించుకోవచ్చు. సో ఈ కాన్సెప్ట్ కనుక అర్థమైతే మనం దీన్నే మన బాడీకి, ఆత్మకి రిలేట్ చేసుకుందాం. సో మన యొక్క బాడీ మనం ఏమనుకున్నాం? క్షేత్రం అనుకున్నాం. అంటే ఈ క్షేత్రం ద్వారా కర్మలు చేస్తున్నాం. దాని యొక్క ఫలితాన్ని ఎవరు అనుభవిస్తున్నాము? మనమే అనుభవిస్తున్నాం. అంటే మన కర్మలు మనం చేస్తున్నాము, ఆ ఫలితాన్ని అనుభవిస్తున్నాం. అంటే క్షేత్రాన్ని ఎరిగిన వాడు ఎవరు అంటే, ఈ బాడీలో మూమెంట్ రావాలంటే ఆత్మ అంటే చైతన్యం ఉండాలని చెప్పి ముందు డిస్కస్ చేయడం జరిగింది. అంటే శరీరంలో ఆత్మ ఉంటేనే చైతన్యం ఉంటుంది. సో ఈ బాడీలో చైతన్యం ఉంది అంటే అది ఆత్మ. అంటే ఈ బాడీ గురించి కంప్లీట్ గా తెలిసింది ఎవరికి? ఆత్మకు తెలుసు. సో ఆత్మ అనే వాడిని అంటారంటే క్షేత్రజ్ఞుడు అంటాము. సో ఈ శరీరాన్ని, ఈ స్థూల దేహాన్ని క్షేత్రం అని అంటున్నాము. సో అదే విధంగా ఇక్కడ పరమ క్షేత్రజ్ఞుడు అంటే పరమాత్మ. అంటే ముందు చెప్పిన ఎగ్జాంపుల్లో రాజు గురించి మనం అనుకున్నాం. అంటే రాజు పరమ క్షేత్రజ్ఞుడు అని చెప్పి అనుకున్నాం. సో ఆయన ఎవరు? అందరు రాజ్యంలో ఉన్న అందరు రైతుల గురించి ఆయనకి తెలుసు, ఆ రాజుగారికి. సో అదే విధంగా భగవంతుడికి కూడా ఏంటంటే ఆయన యొక్క రాజ్యంలో ఉన్న సకల జీవరాశుల గురించి ఆయనకి తెలుస్తుంది. సో ఆయన ఏంటి? పరమాత్మ అన్నమాట. ఎందుకంటే ఆయన ఎవరికి కర్మలు ఏంటి, ఎవరికి ఏ టైప్ ఆఫ్ బాడీ ఇవ్వాలి అనే మొత్తం కంట్రోల్ ఆయన చేతిలో ఉంది. కాబట్టి ఆయన సూపర్ సోల్, పరమ క్షేత్రజ్ఞుడు, పరమాత్మ అని అంటాం. సో ఇప్పుడు మీకు అర్థమైంది అనుకుంటాను. ప్రకృతి అంటే ఈ మెటీరియల్ నేచర్. నెక్స్ట్ క్షేత్రం అంటే మన బాడీ, అంటే మన యొక్క శరీరం. మనమేనే కాదు, ఏదైనా జంతువు బాడీ అనుకోండి, ఆ జంతువు చేసే కర్మల ప్రకారం దానికి ఆ టైప్ ఆఫ్ బాడీ వచ్చింది. అంటే ఆ ఫీల్డ్ ఆఫ్ యాక్టివిటీ, ఈ పనులు చేయడానికి ఒక శరీరం అనేది ఇవ్వటం జరుగుతుంది. ఆ శరీరాన్ని ఏంటంటే క్షేత్రం అంటాం. తర్వాత క్షేత్రజ్ఞుడు అంటే ఆ బాడీలో ఎవరైతే ఉండి చూస్తూ ఉంటారో వాళ్ళని సోల్ అంటే ఆత్మ, వాళ్ళని క్షేత్రజ్ఞుడు అంటారు. సో అదే విధంగా సూపర్ సోల్ పరమాత్మ కూడా మనతో పాటే ఉంటారు. దానికి ఏంటంటే భగవంతుడు 3వ శ్లోకంలో చెప్పడం జరిగిందనమాట. సెకండ్ శ్లోకంలో ఏంటంటే శ్రీకృష్ణ భగవానుడు పలికిన, ఓ కౌంతేయ, ఈ దేహము క్షేత్రమనియు మరియు ఈ దేహము ఎరిగిన వాడు క్షేత్రజ్ఞుడు అని పిలువబడును. సో ఇప్పటి వరకు కూడా మనము దీని గురించి డిస్కస్ చేయడం జరిగింది. తర్వాత శ్లోకంలో ఏంటంటే 3వ శ్లోకంలో ఏంటంటే క్షేత్రజ్ఞం చాపి మాం విత్తి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయోర్ధోనం యజ్ఞానం మతం మమ. ఓ భరతవంశీడ, సర్వదేహములందు నేను కూడా క్షేత్రజ్ఞుడినని నీవు తెలుసుకొనుము. దేహమును మరియు దానిని ఎరిగిన క్షేత్రజ్ఞుని అవగాహన చేసుకున్నట్టే జ్ఞానమని నా అభిప్రాయము. సో ఇక్కడ ఈ యొక్క శ్లోకంలో మీరు అబ్జర్వ్ చేస్తే కనుక సర్వదేహమునందు నేను కూడా అనే మాట చూడండి. నేను కూడా క్షేత్రజ్ఞుడును అంటే దీన్ని కరెక్ట్ గా అర్థం చేసుకోవాలంటే క్షేత్రజ్ఞుడు అని ఎవరినన్నాము? ఆత్మని అన్నాం. ఫర్ ఎగ్జాంపుల్ మీకు చిన్న ఎగ్జాంపుల్ చెప్తాను. నేను ఒక రూమ్ లో ఉన్నాను అనుకోండి. సో నేను ఒక హోటల్లో 205వ రూమ్ లో ఉన్నాను అని చెప్పాను అనుకోండి. దాని అర్థం ఏంటి? నేను ఒక్కడిని
ఆ 205వ రూమ్ లో ఉన్నట్టు. తర్వాత మా ఫ్రెండ్ అన్నాడు, నేను కూడా 205 రూమ్ లోనే ఉన్నాను అని అన్నాడు అనుకోండి, దాని అర్థం ఏంటి? నా ఫ్రెండ్ కూడా నాతో పాటే ఉన్నాడని అర్థం, అంతేకాని నా ఫ్రెండ్ ఒక్కడు ఉన్నట్టు కాదు. సో ఇక్కడ భగవంతుడు చెప్పింది విషయం చూడండి, సర్వదేహములందు నేను కూడా అన్నాడు. అంటే ఆత్మతో పాటు నేను కూడా పరమాత్ముడు రూపంలో ఉన్నాను అనే విషయం నువ్వు తెలుసుకో అని చెప్పడం జరిగిందనమాట. సో ప్రతి బాడీలోని, అంటే ప్రతి జీవుడి యొక్క దేహంలోని ఆత్మతో పాటు భగవంతుడు కూడా పరమాత్మ రూపంలో నివసిస్తూ ఉంటాడనమాట. సో ఇక్కడ మీరు పైన స్లైడ్ లో చూస్తే కనుక భగవంతుడు అంటే చతుర్భుజ రూపంలో చూడండి. ఆత్మ ఫస్ట్ మామూలుగా ఉన్నది ఆత్మ, దాని పక్కన చతుర్భుజ రూపం నారాయణ రూపంలో ఉన్నది పరమాత్మ, ఆయన కూడా ఉన్నాడు. అంటే ప్రతి జీవి దేహంలోని మనతో పాటు పరమాత్మ కూడా సాక్షిభూతుడి కింద ఉండటం జరుగుతుందన్నమాట, సాక్షిభూతుడి కింద. తర్వాత మనం ఒక పక్క ఇంట్లో చూస్తారనుకోండి, ఆ ఇంట్లో ఎవరున్నారు? ఫ్యామిలీ మెంబర్స్ ఉన్నారు, 3. అంటే ఆ ఇంట్లో వాళ్ళందరూ కలిసి జీవించడం జరిగిందనమాట. సో అదే విధంగా మన జీవితంలో, అంటే మన యొక్క దేహములో ఆత్మతో పాటు పరమాత్మ కూడా కంటిన్యూస్ గా ఉండటం జరుగుతుంది అనమాట. ఆయన ఏం చేస్తాడు? పరమాత్మ ఉండి ఏం చేస్తాడు? మనం చేసే కర్మల్ని అబ్జర్వ్ చేస్తూ ఉంటాడు. కర్మల్ని అబ్జర్వ్ చేస్తూ మనకి ఫలితాన్ని ఇస్తూ ఉంటాడు అనమాట. అందువల్ల మనం ఎప్పుడు గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, మన యొక్క చర్యల్ని ఒకరు అబ్జర్వ్ చేస్తున్నారు, ఆ చర్యలను అబ్జర్వ్ చేసింది ఆ భగవంతుడే పరమాత్మ రూపంలో మనని అబ్జర్వ్ చేస్తున్నారు అనే విషయం గుర్తు పెట్టుకుని మనం కర్మలు అనేవి చేస్తూ ఉండాలన్నమాట. తర్వాత 4వ శ్లోకం చూస్తే కనుక 5వ శ్లోకంలో ఏంటంటే, మనకి ఇంద్రియాలు ఉంటాయి. ఏంటి? పంచేంద్రియాలు అంటే మనసు, ఈ యొక్క దేహం దేనితో తయారవుతుంది? స్థూల దేహం, సూక్ష్మ దేహం, వీటి గురించి మనము ముందు చర్చించడం జరిగింది. ఈ స్థూల దేహం అంటే ఏంటి? సూక్ష్మ దేహం అంటే మీ మనసు, బుద్ధి, అహంకారం. తర్వాత ఈ యొక్క బాడీ దేనితో తయారవుతుంది? భూమి, ఆకాశము, నీరు, అగ్ని, జలము, వీటన్నిటితోని తయారవుతుందని చెప్పి ముందు మనం డిస్కస్ చేయడం జరిగింది. ఇవన్నీ ఏంటంటే మన యొక్క ఇంద్రియాలు ఏంటంటే నిగ్రహించుకోవాలి. ఇంద్రియాలు అనేవి ఏంటంటే గుర్రాలతో పోలుస్తారు ఇంద్రియాలు. వాటిని ఏంటి? కళ్ళెం వేసి చోదకుడు నిగ్రహించగలగాలి. అంటే అవి ఎప్పుడు కూడా నాకు అది కావాలి, ఇది కావాలి అని చెప్పి అటు ఇటు పరిగెడుతూ ఉంటాయి. సో ఇంద్రియాలని, ఈ కళ్ళాన్ని దేనితో పోలుస్తారంటే మనసుతో పోలుస్తారు. సో మనసు ఫస్ట్ ఏదైనా చూస్తుంది అంటే ఫస్ట్ ఇంద్రియాలు చూస్తాయి, నాకు ఇది కావాలి అని చెప్పి. అది మనసు ద్వారా బుద్ధికి వస్తుంది. బుద్ధి ఏం చేస్తుందంటే ఇది కావాలా వద్దా అని చెప్పి డిసైడ్ చేస్తుంది అనమాట. అంటే అక్కడ ఇంటెలిజెన్స్, బుద్ధి డిసైడ్ చేస్తుంది. సో మన యొక్క బుద్ధి పైన ఎవరు ఉంటారు? ఆత్మ, జీవుడు ఆత్మ. సో మన యొక్క ఇంద్రియాలను ఏంటంటే జాగ్రత్తగా కంట్రోల్ చేస్తూ మన కర్మల్ని భగవత్ సంబంధంగా ఉండే విధంగా మనం చూసుకోవాలన్నమాట. సో నెక్స్ట్ ఏంటంటే ఇందులో శరీరం అంటే మనకి కనిపించే శరీరం. ఈ శరీరం ఏంటంటే మనం పోలిస్తే కనుక అన్నమయ ప్రాణమయ అని చెప్పి పోల్చొచ్చు అనమాట. అన్నమయ ప్రాణమయ అంటే అన్నమయ కోసం అంటారు మన యొక్క శరీరంలో. అదేంటంటే ఫుడ్ ఈజ్ గాడ్, అంటే అన్నం పరబ్రహ్మ స్వరూపం. అన్నం తింటేనే మనకి జీవితం. తర్వాత ప్రాణమయ కోసం అంటే మనం జీవించాలనుకోండి, స్ట్రగుల్ ఫర్ లైఫ్ అంటే లైఫ్ కోసం ఇప్పుడు కూడా స్ట్రగుల్ అవుతూ ఉంటాం అనమాట. అంటే వాళ్ళకన్నా నేను ముందు ఉండాలి, వీళ్ళకన్నా నేను ముందు ఉండాలి అని చెప్పి ఈ స్థూల దేహానికి సంబంధించి మనము ఈ భౌతిక ప్రకృతిలో పోరాటం చేస్తూ ఉంటాం. తర్వాత జ్ఞానం అంటే ఇంటెలిజెన్స్. అంటే నేను బాగా చదువుకోవాలి, నాకు మంచి మార్కులు రావాలి, లేదంటే నేను వైలిన్ నేర్చుకోవాలి, మ్యూజిక్ నేర్చుకోవాలి. అదంతా కూడా ఏంటంటే మన యొక్క ఇంటెలిజెన్స్ కి, అంటే తెలివితేటల మీద డిపెండ్ అయి ఉంటుంది. దాన్ని ఏమంటారంటే జ్ఞానమయ కోసం అంటారు. సో ఈ 3 కూడా ఏంటంటే అన్నమయ, ప్రాణమయ, జ్ఞానమయ, ఈ 3 కూడా ఏంటంటే స్థూల శరీరం, సూక్ష్మ శరీరానికి రిలేట్ అయి ఉంటుంది. సో తర్వాత ఏంటంటే ఇక్కడ వరకు ఈ 3 కూడా ప్రతి జీవుడు చేసే పనులే. ఇవన్నీ కూడా
ప్రతి జీవుడు ఫుడ్ తీసుకుంటారు. తర్వాత స్ట్రగుల్ ఫర్ ఎగ్జిస్టెన్స్, ఈ జీవితంలో ముందుకు వెళ్ళడం కోసం పోరాటం చేస్తూ ఉంటాడు. తర్వాత తన యొక్క తెలివితేటల్ని అభివృద్ధి చేసుకోవడానికి ప్రయత్నిస్తుంటాడు. కానీ దీనికన్నా హైయెస్ట్ నెక్స్ట్ లెవెల్ ఏంటంటే విజ్ఞానమయ. విజ్ఞానమయ అంటే ఏంటంటే ఆత్మ. అంటే నేను ఎవరు అంటే నాకు ఈ కష్టాలు ఎందుకు వస్తున్నాయి, నేను ఈ స్ట్రగుల్ ఎందుకు అవుతున్నాను అని ఎవరైతే ప్రశ్నించుకుంటారో వాళ్ళు ఆ విజ్ఞానమయ స్టేజ్కి వెళ్ళినట్టు అనమాట. అంటే నేను ఆత్మస్వరూపుణ్ణి అనుకోవటం, ఆ యొక్క నాలెడ్జ్ తెలుసుకోవడం విజ్ఞానమయ. తర్వాత ఆనందమయ అంటే ఆత్మకి పరమాత్మకి ప్రతి ముందు దాంట్లో డిస్కస్ చేసినట్టు జీవ హృదయంలోని ఆత్మతో పాటు పరమాత్మ భగవంతుడు కూడా పరమాత్మ రూపంలో ఉండటం జరుగుతుందని చెప్పి మనం తెలుసుకున్నాము. సో ఆత్మ గురించి పరమాత్మ గురించి ఎవరైతే తెలుసుకుంటారో అది విజ్ఞానమయ అన్నమాట. సో ఈ విధంగా నాలెడ్జ్ భగవంతుడు ఇప్పటి వరకు చెప్పడం జరిగింది. అంటే అర్జునుడు వేశాడు క్వశ్చన్స్, ఏం వేస్తావు, క్షేత్రం అంటే ఏంటి, క్షేత్రజ్ఞుడు అంటే ఏంటి, నెక్స్ట్ జ్ఞానం అంటే ఏంటి, జ్ఞానలక్ష్యం అంటే ఏంటి, ప్రకృతి ఏంటి ఏంటి, పురుషుడు ఏంటి ఏంటి, మొత్తం 6 క్వశ్చన్స్ అర్జునుడు అడగటం జరిగింది. దానిలో ఏంటంటే ఇప్పుడు వరకు మనము క్షేత్రం అంటే ఏంటో తెలుసుకున్నాము. క్షేత్రం అంటే ఈ దేహం, మనం చేసే కర్మ చేసే దేహం. క్షేత్రజ్ఞుడు అంటే క్షేత్రాన్ని ఎరిగినవాడు క్షేత్రజ్ఞుడు. ఈ దేహాన్ని తెలుసుకున్నవాడు ఎవరు, ఆత్మ, అతను క్షేత్రజ్ఞుడు అని చెప్పాము. దీనికి అన్న హైయెస్ట్ పరమాత్మ, ఆయన సూపర్ సోల్ మన దేహంలోనే ఉంటాడని చెప్పడం జరిగింది. తర్వాత జ్ఞానం. జ్ఞానం అంటే ఏంటంటే ఆత్మకి దేహానికి ఆత్మకి యొక్క సంబంధం తెలుసుకోవటం జ్ఞానము. నెక్స్ట్ జ్ఞాన లక్ష్యం, మన యొక్క జ్ఞాన లక్ష్యం ఏంటంటే ఆత్మ పరమాత్మ మధ్య సంబంధం ఏర్పరచుకోవడం జ్ఞాన లక్ష్యం. సో ఈ విధంగా ఈ 4 క్వశ్చన్లకి అర్జునుడికి భగవంతుడు సమాధానం చెప్పడం జరుగుతుంది అనమాట. తర్వాత ప్రకృతి పురుషుడు గురించి 3rd చాప్టర్ 3rd విభాగంలో భగవంతుడు చెప్తాడు. తర్వాత 2nd విభాగంలో ఏంటంటే భక్తుడికి ఉండవలసిన క్వాలిటీస్ గురించి భగవంతుడు అర్జునుడికి చెప్తాడనమాట. భక్తుడికి అంటే భక్తుడికి ఏ టైప్ ఆఫ్ క్వాలిటీస్ ఉండాలి అనేది 6 క్వాలిటీస్ ఉండాలి. అంటే 8వ శ్లోకం నుంచి 12వ శ్లోకం వరకు జ్ఞానము మరియు ముక్తి గురించి భగవంతుడు చెప్పడం జరిగిందనమాట. ఇందులో ఏంటంటే భక్తుడు అనేవాడు ఏం చేయాలి, ఆచార్యోపాసనం శౌచం స్థైర్యమాత్మ నిగ్రహం అని అన్నారు 8వ శ్లోకంలో. అంటే ఆచార్యోపాసనం, ఆచార్యుడిని మనము ఆధ్యాత్మిక గురువుని స్వీకరించాలి. నెక్స్ట్ శౌచం. శౌచం అంటే ఏంటంటే శుచిగా శుభ్రంగా ఉండాలి. స్థైర్యం, ఆత్మ నిగ్రహం ఉండాలి. ఇక్కడ మనము ఆచార్యుని సేవించాలి. ఆచార్యుని ఎందుకు సేవించాలి అంటే ప్రతి వారు ఏంటంటే ఆధ్యాత్మికంగా ముందుకు వెళ్ళడానికి ఒక గురువుని స్వీకరించాలి. ఆ గురువు యొక్క డైరెక్షన్ లో ఆయన యొక్క సూచనల ప్రకారం మనము భక్తియుక్త సేవ అనేది చేయవలసి ఉంటుంది. సో ఎందుకు చేయాలి, గురువు అనేవారు ఏంటంటే మనకన్నా ఉన్నతమైన స్థితిలో ఉంటారు. అందువల్ల ఆయన భగవంతుడితో కంటిన్యూస్ గా మంచి సంబంధాలు, ఆయనతో రిలేషన్స్, భక్తియుక్త సేవ ఏ విధంగా చేయాలనేది గైడెన్స్ ఇవ్వటానికి ఆయన అనుభవజ్ఞులు అనమాట. అంటే గురువు లేకుండా మనం ఏం చేసినా సరే అది వృధా ప్రయాస అవుతుంది. అందువల్ల మనకి పూర్వాచార్యులు కానీ మన శాస్త్రాల్లో కానీ కనుక చూస్తే కనుక ప్రతి వారు కూడా గురువుని అనేవారు స్వీకరించేవారు. ఈవెన్ భగవంతుడు కూడా, అంటే శ్రీకృష్ణ భగవానుడు కూడా ఈ భౌతిక జగత్తులో ఆవిర్భవించినప్పుడు గురువును స్వీకరించడం జరిగింది. సో మనకి డౌట్ రావచ్చు, ఎందుకు స్వీకరించాడు భగవంతుడు? శ్రీకృష్ణుడు సాందీప మునిని గురువుగా స్వీకరించడం జరుగుతుంది. ఎందువల్ల అంటే ఆయన ఈ భౌతిక జగత్తులో ఆవిర్భవించినప్పుడు బయట వాళ్ళకి ఆదర్శంగా ఉండడం కోసం గురువుని స్వీకరిస్తాడనమాట. గురువుని స్వీకరించి మిగతా జనులందరికీ ఒక ఎగ్జాంపుల్ కింద చూపిస్తా. మీకు వయసు ఒక 8 సంవత్సరాలు రాగానే ఆయన అభ్యాసం కోసం గురువుని స్వీకరిస్తాడు. వల్ల మనము ఆధ్యాత్మికంగా ముందుకు వెళ్ళాలంటే కంపల్సరీ గురువుని స్వీకరించి తీరాలన్నమాట. ఆయన యొక్క డైరెక్షన్ లో మనము ముందుకు వెళ్ళడానికి అవకాశం ఉంటుంది. తర్వాత శౌచం అంటే శుచిత్వం అన్నమాట. అంటే మనము శుభ్రంగా ఉండటం. శౌచం అనేది 2 విధాలుగా ఉంటుంది. ఒకటి ఏంటంటే శారీరక శౌచం,
అంటే మన యొక్క భౌతికమైన బాడీని శుభ్రంగా ఉంచుకోవటం. సో దానికి శుభ్రంగా ఉంచుకోవాలంటే ఏం చేస్తాము? మనం రోజు 2 పూట్ల స్నానం చేస్తాము. సో శరీరాన్ని శుభ్రంగా ఉంచుకుంటాము. శిరోజాల్ని శుభ్రంగా ఉంచుకోవడం జరుగుతుంది. అది శారీరక శౌచం. అలా కాకుండా అంతః శౌచం అంటే మన మనసును శుభ్రంగా ఉంచుకోవాలి. మనసును శుభ్రంగా ఉంచుకోవడం ఎలాగండి? దానికి మన మనసేం మనకు కనిపించదు కదా అని డౌట్ ఎక్స్‌ప్రెస్ చేయొచ్చు. సో మనకి చూడడానికి అందరూ అందంగానే కనిపించి శారీరకంగా నీట్‌నెస్ మెయింటైన్ చేస్తూ ఉంటారు. కానీ వాళ్ళ యొక్క మనసు అంటే మనసులో ఆలోచనలు కానీ, చేతలు కానీ చాలా క్రూరంగా ఉంటాయి కొంతమందికి. సో దాన్ని ఏ విధంగా శుభ్రం చేసుకోవాలి అంటే మనసు ఎప్పుడు కూడా చాలా భయంకరమైంది. మనం గనక వదిలేసాం అనుకోండి, అది అటు ఇటు పరిగెడుతూ మనని అధోగతి పాలు చేయడానికి ఎప్పుడు ట్రై చేస్తుంటుంది. అంటే అధోగతి పాలు చేయటం అంటే ఏంటంటే మనకి మన యొక్క కర్మలు భగవంతుడి యొక్క చెప్పిన మార్గంలో కాకుండా చెడు కర్మలు చేసే విధంగా ప్రేరేపిస్తూ ఉంటుందన్నమాట మనసు అనేది. సో మనసు అనేది ఏంటంటే మనకి శత్రువు గాని పనిచేస్తుంది, మిత్రుడు గాని పనిచేస్తుంది. సో అది ముందు 6వ అధ్యాయంలో మనం దాని గురించి చర్చించడం జరిగింది. అంటే శత్రువుగా ఎప్పుడు పనిచేస్తుంది, మిత్రుడిగా ఎప్పుడు పనిచేస్తుంది. అంటే మన మనసు కనుక మనని ఉద్ధరించే స్టేజ్‌లో అంటే నెక్స్ట్ ఆధ్యాత్మికంగా ముందుకు వెళ్ళే విధంగా మనతో సహకరిస్తే మనకి మిత్రుడిగా పనిచేస్తున్నట్టు. అలా కాకుండా శత్రువుగా పనిచేయటం ఏంటంటే భగవంతుడు చెప్పిన మార్గంలో కాకుండా మనని అధోగతి కర్మల వైపు లాగిందనుకోండి, దాన్ని అప్పుడు శత్రువుగా పనిచేస్తున్నట్టు అన్నమాట. సో ఆ విధంగా మనసుని నిగ్రహించుకోవాలనుకోండి, మనకి శౌచం అంటే మనసును కూడా శుభ్రంగా ఉంచుకోవాలి. సో మనసుని ఏ విధంగా శుభ్రంగా ఉంచుకోవాలి? భగవంతుడు కలియుగంలో మనకి ఏంటంటే నామస్మరణ ఇచ్చారు. భగవంతుడి యొక్క నామస్మరణ కనుక మనం చేస్తే మనసు అనేది శుభ్రపడుతుంది. అదే మనకి ఆచార్య శీల ప్రభుపాదుల వారు చైతన్య మహాప్రభు ఈ కలియుగంలో సాక్షాత్తు భగవంతుడు భక్తావతారంలో వచ్చి మనకి మంత్రం ఇవ్వడం జరిగింది. అందరూ కూడా నాతో చెప్పండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ మంత్రాన్ని ఎప్పుడు ఎవరైతే నిత్యం జపిస్తూ ఉంటారో వాళ్ళ మనసు ఏంటంటే శుభ్రం అవుతూ ఉంటుందన్నమాట. అంటే శుచిగా అవుతూ ఉంటుంది. స్థైర్యం అంటే మనము స్థైర్యంగా ఉండాలి. నెక్స్ట్ ఆత్మనిగ్రహాన్ని పాటించాలి. అంటే ఒకటి అనుకున్నాం అనుకోండి, అది కంప్లీట్ గా చేయగలిగి ఉండాలి. తర్వాత ఇంద్రియార్థేష్టు వైరాగ్య మనహంకార ఏవచ జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషాను దర్శనం. ఇంద్రియాల్ని కంట్రోల్ చేసుకోవాలి. నెక్స్ట్ వైరాగ్యం అంటే మనకి యుక్త వైరాగ్యం. అంటే మనకి అన్ని కావాలి అనుభవించాలని ఉంటుంది. కానీ భక్తులు అనేవాళ్ళు ఏంటంటే మనము కింద నిన్న డిస్కస్ చేయడం జరిగింది. యోగులు అనేవాళ్ళు ఏంటి? ఇంద్రియాలను నిగ్రహించేవారు. ఇంద్రియాలను నిగ్రహించడం అంటే వేసవ కాలంలో వేడిగా ఉంటే కనుక మనకి చన్నీళ్ళు స్నానం చేయాలనిపిస్తుంది. కానీ యోగులు అనేవాళ్ళు ఏం చేసేవారు? చుట్టూ కూడా మంట పెట్టుకుని ఆ వేడితనాన్ని భరించడానికి అలవాటు చేసుకున్నారు. అదేవిధంగా శీతాకాలంలో చల్లటి నీటిలో ఉండి ధ్యానం చేయటం మూలంగా దాన్ని ఆ యొక్క శరీరం యొక్క ఇంద్రియాల్ని నిగ్రహించడానికి ట్రై చేసేవారు. సో అదే విధంగా ఇక్కడ ఏంటంటే మనం వైరాగ్యం ఏంటంటే మనకి ఎన్నో చేయాలని ఉంటుంది. కానీ అన్ని చేయడానికి చెయ్యాలని ఉంటుంది, కానీ అనుభవించాలని ఉంటుంది, కానీ అనుభవించలేము యోగులు అనేవాళ్ళు. కానీ ఇక్కడ మన ఈ కృష్ణ చైతన్యంలో ఏంటంటే మనం చేయాలనుకున్నవన్నీ కూడా చేయొచ్చు అన్నమాట. తర్వాత జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషాను సందర్శనం. ప్రతి వారు ఏంటంటే మనకి జన్మ మృత్యు అంటే పుట్టడం, చనిపోవటం, జర వ్యాధి ముసలితనం, వ్యాధి ఇవి ఏంటంటే దుఃఖాలకి కారణం. ఈ మానవ జన్మలో దుఃఖాలకి ఎందుకు కారణం అంటే ప్రతి వారికి ఏదైతే అంటే ఈ 4 కూడా ఎవరికి తప్పవండి. సో అవే కష్టాలు. ప్రతి వారికి ఈ 4 కూడా ప్రతి వారి జీవితంలోని జన్మ ఉంటుంది, మృత్యు ఉంటుంది, ముసలితనం ఉంటుంది, వ్యాధి ఉంటుంది. అందువల్ల ఈ 4ంటిని కూడా దోషాలని చెప్తున్నాం. అంటే ఈ యొక్క కష్టాలని చెప్తున్నాం. ఈ కష్టాలని ఎవరు తప్పించుకోలేరు. కానీ ప్రపంచంలో కొన్ని కష్టాలు ఉంటాయి. అవి కొంతమంది మాత్రమే ఉంటాయి, మిగతా వాళ్ళకు ఉండవు. ఫర్ ఎగ్జాంపుల్ ధనవంతుడు ఉన్నారు అనుకోండి, ఆయన డబ్బుతో ఎంజాయ్ చేయొచ్చు, ఆయనకి అది కష్టం కాదు. అదే పేదవాడు ఉన్నాడు అనుకోండి, ఆయనకి ధనం లేకపోవటం అదొక కష్టం. సో ఆ విధంగా కష్టాలు అనేవి మనిషికి వేరీ అవుతూ ఉంటాయి. కానీ ఈ 4 కష్టాలు అంటే జన్మ, మృత్యువు, ముసలితనం, వ్యాధి, ఈ 4 కష్టాలు
పేదవాడికైనా, మినిస్టర్కైనా, ధనవంతుడికైనా, చిన్న పిల్లవాడికైనా, ఎవరికైనా. అంటే సృష్టిలో ఏ జీవికైనా సరే ఇది ఈ కష్టాలనేవి తప్పవండి. సృష్టిలో అంటే నాట్ ఓన్లీ మనుషులే కాదు, మొత్తం ఎవరైనా సరే అంటే ఏ జంతువు నుంచి జీవించిన ఏ జీవికైనా సరే ఈ 4 అనేవి కష్టాలనేవి తప్పవు. సో ఇవన్నీ కూడా ఏంటంటే వీటిని తప్పించుకోవడానికి మనం ట్రై చేయాలి. సో భగవంతుడు ఏం చెప్పాడు వీటిని తప్పించుకోవాలంటే జన్మ, మృత్యువు. సో జన్మ అనేది ఎందుకు కష్టం? మనకి ముందు కపిల భగవానుడు చెప్తాడు. కపిల భగవానుడు మన భాగవతంలో తల్లికి చెప్తాడనమాట, దేవహూతికి. ఆయన ఏం చెప్తాడంటే దేవహూతికి పుత్రుడు కపిల భగవానుడు. ఆయన భాగవతంలో ఒక అధ్యాయంలో ఈ యొక్క జన్మ అనేది ఎలా ఉంటుంది అనే దానికి ఆయన డీటెయిల్ గా ఎక్స్ప్లెనేషన్ ఇస్తారు. జన్మ అనేది ఎలా ఉంటుందంటే తల్లి గర్భంలో 9 నెలల పాటు శిశువు తలకిందులుగా ఉంటుందని చెప్పి మనకి సైంటిస్టులు అది చెప్పడం జరిగింది. మనము ముందు కూడా స్కానింగ్ వాటిలో కూడా అబ్జర్వ్ చేయడం జరిగింది. సో తలకిందులుగా వేలాడుతూ చేతులు కాళ్ళు ముడుచుకుని ఉండటం జరుగుతుంది అనమాట. అదే టైంలో ఏంటంటే చిన్న చిన్న పురుగులు మలం మూత్రంలో మనము తేలుతూ ఉంటామంట. సో అది ఆ పరిస్థితి చాలా బాధాకరం. ఆ పరిస్థితి అనేది ఎలా ఉంటుందంటే మనని కనుక ఒక గోనె సంచిలో తలకిందులుగా ఉంచి మూతి బిగించి కట్టేస్తాం అనుకోండి, మన యొక్క పొజిషన్ ఎలా ఉంటుంది? మనకి గాలి ఆడదు, ఎంతో అసౌకర్యంగా ఉంటుంది. సో ఆ విధంగా ఉంటుందట మన యొక్క పొజిషన్ తల్లి గర్భంలో. సో ఆ విధంగా ఉన్నప్పుడు శిశువుకి చైతన్యం 6వ నెల నుంచి వస్తుందట. 6వ నెల నుంచి వస్తూ అది కదులుతూ ఉంటుందట. మనం ఏమనుకుంటాము, తల్లి ఏమనుకుంటుంది తండ్రితోని, బాబు కదులుతున్నాడండి పొట్టలోని అని చెప్పి ఆనందపడుతుంది. కానీ అక్కడ బాబు కదలటం కాదు, అక్కడ వాడు బాధపడుతున్నాడు. ఆ యొక్క జీవితాన్ని ఉంచుకోలేక అక్కడ ఆ యొక్క అసౌకర్యంగా పురుగులవి కొడుతుంటూ ఆ శిశువు చాలా చాలా బాధను అనుభవిస్తుందన్నమాట. బాధను అనుభవించి భగవంతుని ప్రార్థిస్తుందంట. భగవంతుడా, నాకు ఈ యొక్క పరిస్థితిని మాత్రం నాకు మరలా కల్పించవద్దు. నేను నిన్ను శరణ పొందుతున్నాను. వెంటనే నేను ఈ గర్భం నుంచి రాగానే నీ యొక్క సేవ చేసుకుని నీ దగ్గరికి వచ్చేస్తాను అని చెప్పి భగవంతుణ్ణి ప్రార్థిస్తుందంట. అంటే జన్మ అనేది అంత భయంకరంగా ఉంటుందన్నమాట. కానీ జన్మ ఎప్పుడైతే బయటికి జననం జరిగిందో ఇమీడియట్ గా ఏమవుతుంది, తల్లి చేతుల్లోకి తీసుకుంటుంది. తల్లి చేతుల్లోకి తీసుకోగానే మొత్తం అంతా మర్చిపోతుంది అనమాట. దాన్నే మాయ అవుతుంది అనమాట. మాయలోకి ప్రవేశపెడతాడనమాట. తర్వాత మృత్యువు కూడా ఏంటంటే కపిల భగవాన్ ఏం చెప్తారంటే ఎట్ ది టైమ్ ఆఫ్ డెత్, అంటే మనము దేహం వదిలే టైములో ఏంటంటే మనకి చాలా చాలా బాధ ఉంటుందంటండి. ఆ బాధ అనేది ఎలా ఉంటుందంటే ఒకేసారి 40 లక్షల తేళ్లు పుడితే ఎంత బాధ ఉంటుందో అంత బాధ ఉంటుందట. అంటే అది శారీరక బాధ కాకుండా మానసికమైన బాధ అన్నమాట. అంటే నా యొక్క రిలేషన్స్, నా సంబంధాలు, నేను సంపాదించిందంతా వదిలి వెళ్ళిపోవాలా అనే బాధతో జీవి చాలా యాతన పడతాడటండి. సో అప్పుడు మన హృదయం నుంచి ఆత్మని మన యొక్క కర్మ ప్రకారం యమపట్లు తీసుకువెళ్ళటం జరుగుతుంది అనమాట. సో మృత్యువు కూడా అతి భయంకరమైనది అనమాట. నెక్స్ట్ జర అంటే ముసలితనం. ఎవరికి కూడా ముసలితనం కావాలని అనుకోరు. ముసలితనం అయితే ఏమవుతుంది, మనం ఏదైనా చేయాలనుకుంటాము కానీ శరీరం అనేది సహకరించదు. తర్వాత వ్యాధి కూడా అంతే. ప్రతి వాళ్ళు ఆరోగ్యంగా ఉండాలనుకుంటారు కానీ శరీరం అనేది మన దాని ప్రకారం ఏంటంటే మన కర్మానుసారం మనకి వ్యాధులు అనేవి వస్తాయి. సో ఈ 4 అనేవి ప్రతి వాళ్ళు అనుభవించాల్సిందే. ఈ 4 ఉండని ప్లేస్ ఏదైనా ఉంది, అదే వైకుంఠం. సో మనము కనుక భగవంతుని శరణ పొంది నామజపం చేస్తే కనుక మనము భగవంతుడి యొక్క భక్తి సేవలో పర్ఫెక్ట్ అయితే కనుక మనము భగవంతుడికి సన్నిధికి వెళ్ళడానికి అవకాశం ఉంటుంది. అక్కడ ఏముంటుంది, మనకి జన్మ ఉండదు. అంటే ఎల్లప్పుడూ కూడా నిరంతరం భగవంతుని సేవించుకోవచ్చు. మృత్యు ఉండదు. అంటే భగవంతుడు భక్తులకి చెప్తాడు ఏమని, స్వల్పమభ్యస్య ధర్మస్య త్రాయితో మహతో భయాత్. నువ్వు నాకు చేసిన స్వల్పమైన సేవ మూలంగా నేను నిన్ను అతి భయంకరమైన మృత్యువు నుంచి రక్షిస్తాను అని చెప్తాడు. అంటే అతి భయంకరమైన మృత్యువు నుంచి రక్షిస్తాను అంటే అర్థం నేను కంప్లీట్ గా అలాగా చనిపోకుండా ఉంటానా అని డౌట్ పడొచ్చు. కానీ అది కాదండి అక్కడ అర్థం. చనిపోకుండా ఉండటం కాదు, చనిపోయిన తర్వాత మరలా మృత్యువు అనేది ఉండదు అని అర్థం. అంటే ఆ జన్మలో మృత్యు ఉంటుంది, తర్వాత మరలా జన్మించడం జరగదు, మరలా
మృత్యు అనేది ఉండటం జరుగుతుంది అనమాట. సో అందువల్ల ఏంటంటే ఈ మనిషి జన్మ పుట్టిన తర్వాత మనిషి జన్మలోనే మనకి అవకాశం ఉంది. భగవంతుని సేవించుకుని మనము భగవద్ధామానికి వెళ్ళే అవకాశం ఈ మనిషి జన్మలో మాత్రమే ఉన్నది. తర్వాత ఆసక్తిరన విశ్వంగా పుత్రధార గృహాదిషు నిత్యం చ సమచిత్తత్వమిష్టానిష్టోపతిష్ఠిషు తత్తిషు. తర్వాత ఆసక్తి అనేది ఉండకుండా పుత్రుల పట్ల గృహాల పట్ల వీళ్ళందరూ పట్ల కూడా ఆసక్తి అనేది ఉండకూడదు. ఆసక్తి అనేది ఉండకూడదు అంటే అర్థం ఏంటంటే వాళ్ళని వదిలేసి వాళ్ళని పట్టించుకోకుండా మనము భక్తియుక్త సేవలో మునిగిపోవడం కాదండి. భగవంతుడు ఆ విధంగా చెప్పలేదు. నువ్వు ఉన్న స్టేజ్ లోనే ఉంటూ నీ యొక్క ఆశ్రమ ధర్మాన్ని నిర్వర్తిస్తూ, ఆశ్రమ ధర్మం అయితే గృహస్థ అయితే గృహస్థ ధర్మం, తర్వాత బ్రహ్మచారి అయితే బ్రహ్మచారి ధర్మం, ఆ విధంగా ఏ ఆశ్రమంలో అయితే ఉన్నావో ఆశ్రమ ధర్మాన్ని నిర్వర్తిస్తూ నువ్వు భక్తి సేవలో ముందుకు వెళ్ళాలి. అంటే ఇక్కడ మన యొక్క ఆసక్తి అనేది ఎలా ఉండాలంటే తామరాకు మీద నీటి బొట్టు ఉందనుకోండి, ఎలా ఉంటుంది? ఆ నీటి బొట్టు తామరాకి అంటుకోదు. సో ఆ విధంగా మన యొక్క కుటుంబ రిలేషన్స్ మెయింటైన్ చేస్తూ ఉండాలి. అంటే పిల్లలతోని, భార్యతోని ఏంటంటే భార్యతో మన యొక్క కృష్ణ కాన్షియస్నెస్ అంటే భగవంతుడి యొక్క భక్తియుక్త సేవలో ముందుకు వెళ్ళడానికి వాళ్ళ సహకారం తీసుకోవాలి. భగవంతుడికి ప్రసాదం చేయటంలో వారి సహకారం ఉంటుంది. సో ఆ విధంగా ప్రసాదం చేయడానికి మనం కర్మ చేయాలి, అంటే సంపాదించుకోవాలి. సంపాదించిన తర్వాత వచ్చిన దాన్ని భగవంతుడికి అర్పించాలి. ప్రసాదాన్ని తయారు చేసి భగవంతుడికి ఇవ్వాలి. తర్వాత ఈవినింగ్ టైము పిల్లలందరితోని కలిసి కృష్ణనామ జపం చేసుకోవాలి. సో ఈ విధంగా చేస్తే కనుక మన ఇంటినే ఒక దేవాలయం కింద మార్చుకోవాలన్నమాట. సో చూడడానికి ఎలా ఉంటుంది? అది అందరూ జీవించినట్టే ఉంటుంది. కానీ మన యొక్క కర్మలు అనేవి ఎలా ఉంటాయంటే కంప్లీట్ గా భగవంతుడి యొక్క భక్తియుక్త సేవ అయిపోతుంది అనమాట. సో ఆ విధంగా ఆసక్తి లేకుండా మనం కనుక జీవిస్తే కనుక భగవద్ధామానికి వెళ్ళడానికి అవకాశం ఉంటుందన్నమాట. తర్వాత ఆధ్యాత్మ జ్ఞాన నిత్యత్వం తత్వ జ్ఞానార్థ దర్శనం ఏతజ్ఞానంతమితి ప్రోక్తం అజ్ఞాన యతతో న్యద. సో ఈ విధంగా జ్ఞానం అంటే ఏంటి, అజ్ఞానం అంటే ఏంటి అనేది తెలుసుకోవాలి. జ్ఞానం అంటే ఆత్మకి పరమాత్మకి డిఫరెన్స్ తెలుసుకోవటం. తర్వాత అజ్ఞానం అంటే మనము చేస్తున్న పనులు అజ్ఞానం వైపు కూరుకుపోకుండా మనము అజ్ఞానం వైపు కూరుకోకుండా అంటే భక్తియుక్త సేవ నుంచి పతనం చెందకుండా మన యొక్క ఫోకస్ అనేది ఎప్పుడు ఎలా ఉండాలంటే స్థిరంగా ఉండాలి. అంటే మన లక్ష్యం ఏంటి అనే దాని మీద మనకి కంప్లీట్ ఫోకస్ ఉండాలి. మన లక్ష్యం ఏంటి? భగవద్ధామానికి వెళ్ళాలి. అంటే భగవద్ధామానికి వెళ్ళాలంటే మన యొక్క స్థిర నిశ్చయం ఉండాలి. సో ఏదో ఒక రోజు క్లాస్ విని తర్వాత 2 రోజులు క్లాస్ విని నేను జపం చేసేస్తాను, భాగవతం చదివేస్తాను, భగవద్గీత చదివేస్తాను ఈ రోజు నుంచి అని నిశ్చయం తీసేసుకుంటారు. ఏంటి ఇన్స్పైర్ అయిపోయి ఆ విధంగా ఎన్ని రోజులు చేస్తారు? ఒక రోజు చేస్తారు, 2 రోజులు చేస్తారు, తర్వాత ఏం చేస్తారు? మానేస్తారు. తర్వాత రోజు లేదు, కొన్ని రోజుల తర్వాత ఒక రోజు 10 నిమిషాలు పావుగంట చేస్తారు. ఆ విధంగా రోజు విడిచి రోజు చేయడం, కంటిన్యూస్ గా చేయకుండా ఉండటం, అది ఏంటంటే స్థిర నిశ్చయం కాదనమాట అండి. స్థిర నిశ్చయం కాదు. స్థిర నిశ్చయం కాకుండా ఏదో అప్పటికప్పుడు విని చేసేయాలనుకుంటారు, తర్వాత దాన్ని వదిలేసి మళ్ళా భౌతిక జీవితంలో పడిపోతారు. కానీ ఈ ఆధ్యాత్మిక ప్రాక్టీస్ అంటే భక్తియుక్త సేవ అనేది ఇలా ఆషామాషిగా తీసుకుంటే మనకి ముందుకెళ్ళడానికి అవకాశం ఉండదండి. ఇదేంటంటే ఒక సీరియస్నెస్, స్థిర నిశ్చయంతో నేను ఎట్టి పరిస్థితుల్లోని భగవద్ధామానికి వెళ్ళాలి అనే స్థిర నిశ్చయము మనము తీసుకోవాలండి. ఆ విధంగా స్థిర నిశ్చయముతో చేస్తేనే మనలో ఉన్న తపన భగవంతుడు చూస్తాడు. ఆ తపన చూసి మనకి భగవంతుడు బుద్ధిస్తాడు. దదామి బుద్ధి యోగంతో మనకి ఏ విధంగా అనుకూలంగా ఉండే విధంగా భక్తియుక్త సేవలో ముందుకు వెళ్లే విధంగా భగవంతుడు మనకి కావలసిన సహకారాలన్నీ కూడా ఆయన అందిస్తాడు. ఆ విధంగా అందించడం మూలంగా అంటే అక్కడ ఆయన చూసేది ఏంటంటే భగవంతుడికి ఎంత ప్రేమతో మనం సేవ చేశాము అనేది భగవంతుడు చూస్తాడనమాట అండి. చూసి ఆయనకి మన యొక్క సేవలో ముందుకు వెళ్ళడానికి ఆయన సహకారం అందిస్తాడు. మన ఆచార్యులు శ్రీల ప్రభుపాదుల వారు ఎగ్జాంపుల్ తీసుకున్నారనుకోండి, ఆయన ఎట్ ది ఏజ్ ఆఫ్ 65 years 65 సంవత్సరాల వయసులో ఆయన భారతదేశం నుంచి అమెరికా వెళ్తారు. ఎందుకు వెళ్ళారంటే ఆయన యొక్క ఆధ్యాత్మిక ఆచార్యుడు శ్రీల భక్తివినోద ఠాకూర్ గారు, ఆయన భక్తి సిద్ధాంత సరస్వతి మహారాజ్ గారు చెప్తారు, ఆయనకి ఆదేశం ఇచ్చారు, మీరు ఇంగ్లీష్ బాగా మాట్లాడుతున్నారు,
కాబట్టి మీరు పాశ్చాత్య దేశాలకు వెళ్ళి కృష్ణ ప్రచారం చేయండి అని చెప్పి ఆయన ఆధ్యాత్మిక ఆచార్యులు గారు ఇన్స్ట్రక్షన్ ఇవ్వడం జరిగింది, ఆదేశం ఇవ్వడం జరిగింది. ఆ ఆదేశాన్ని పాటించడం కోసం, కృష్ణ భక్తి ప్రచారం చేయడం కోసం ఎంతో కష్టపడి ఆయన ఆ వయసులో చేతిలో ₹40 తీసుకుని ఒక కార్గో షిప్ అంటే సరుకులు తీసుకెళ్లే ఓడలో ఆయన వెళ్తారు. అక్కడ ఆయన చూడండి, ఆయన యొక్క స్థిర నిశ్చయం, నా ఆధ్యాత్మిక ఆచార్యుడు ఇచ్చిన ఆజ్ఞని నేను శిరసావహించాలి అనే యొక్క తపనతో ఆయన వెళ్ళటం జరిగింది. సో ఆ యొక్క తపన చూశాడు భగవంతుడు. చూసి విత్ ఇన్ 2 years 2 సంవత్సరాల్లోనే మొత్తం ఆయన కంట్రీస్ వెస్టర్న్ పాశ్చాత్య దేశాల్లో అన్నిటి చోట కూడా కృష్ణ ప్రచారాన్ని ముమ్మరంగా చేయటం జరిగిందనమాట. ఆ విధమైన తపన చూసి భగవంతుడి యొక్క సపోర్టు మనకి ఉంటుందన్నమాట. సో అందువల్ల మనం స్థిర నిశ్చయంతో భగవంతుడి యొక్క జపాన్ని మనం చేయాల్సి ఉంటుందన్నమాట. తర్వాత 3వ సెక్షన్ లో చూస్తే కనుక చాప్టర్ 13వ శ్లోకం నుంచి 19వ శ్లోకం వరకు ఏంటంటే ఆత్మ పరమాత్మల మధ్య రిలేషన్ గురించి మనం చర్చిద్దాం. ఇందులో ఏంటంటే ఆత్మ పరమాత్మలో ఏంటంటే 13వ శ్లోకం చూస్తే కనుక దేనిని తెలుసుకున్నట్టు ద్వారా నీవు అమృతత్వమును ఆస్వాదింపగలవో అట్టి తెలియదగిన దానిని నేను వివరింతును. అనాదియును నాకు అధీనమును అగు బ్రహ్మము ఈ భౌతిక జగత్తు కార్యకారణములకు అతీతమై ఉండును. ఇక్కడ ఏంటంటే మన ముందు శ్లోకాల్లో చర్చించినట్టు ప్రతి హృదయంలోని ఆత్మ పక్కనే పరమాత్మ అంటే నేను కూడా ఈ క్షేత్రమైన దేహంలో ఉన్నానని చెప్పి భగవంతుడు చెప్పడం జరిగింది. ఇక్కడ ఈ స్లైడ్ లో కనుక చూస్తే కనుక ఈ చెట్టు మీద మనకి 2 పక్షులు కనిపిస్తున్నాయి. ఒక పక్షి ఏం చేస్తుంది, కామ్ గా సైలెంట్ గా చూస్తూ కూర్చుంది. ఇటువైపు చివర ఉన్న పక్షి. ఇటువైపు ఉన్న పక్షి ఏం చేస్తుంది, దాని యొక్క ఫలాల్ని అంటే చెట్టుకున్న ఫలాల్ని ఆరగిస్తుంది అంటే తింటుంది. కానీ ఈ పక్షి ఏంటంటే చూస్తూ ఉన్న పక్షి ఏంటంటే పరమాత్మ అంటే కృష్ణ భగవానుడు. తర్వాత ఫలాలు ఆరగిస్తున్న పక్షి ఏంటంటే మన దేహం యొక్క ఆత్మ అన్నమాట. ఈ ఆత్మ ఏంటంటే ఇది ఫలాలు ఆరగిస్తూ ఉంటుంది. అవి మంచి ఫలాలు అనుకోండి, మంచి ఫలం వస్తుంది అంటే రిజల్ట్ అనేది మంచిది వస్తుంది. చెడు ఫలాలు ఆరగించింది అనుకోండి, రిజల్ట్ అనేది పాపం వస్తుంది. అంటే ఇక్కడ 3 విషయాలు రావడం జరుగుతుంది. ఒకటి ఏంటంటే పుణ్యము, పాపము, సుకృతి. పుణ్యం అంటే మంచి ఫలాలు ఆర్జిస్తే పుణ్యఫలం వస్తుంది. మనం చేసే చెడు కర్మలు అంటే భగవంతుడు చెప్పిన మార్గంలో కాకుండా భగవంతుడు నిషేధించిన కర్మలు కనుక చేస్తే మనకి పాపం రావటం జరుగుతుంది. తర్వాత సుకృతి అంటే భగవంతుడికి సంబంధించిన భక్తి చేసుకున్నాం అనుకోండి, నామజపం చేసుకోవడం, భగవద్గీత చదవటం, ఈ విధంగా భక్తియుక్త సేవా కార్యక్రమాల్లో కనుక పాల్గొంటే కనుక మనకి పుణ్యం కానీ పాపం కానీ కాదు, సుకృతి వస్తుంది అనమాట. అంటే ఈ పుణ్యం మనము ఇక్కడ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే పుణ్యం చేసినా మనము ఈ భౌతిక జగత్తుకు తిరిగి రావాలి, పాపం చేసినా ఈ భౌతిక జగత్తుకి తిరిగి రావాలి. ఎందుకు రావాలి, పుణ్యం చేస్తాం అనుకోండి, ఆ పుణ్య ఫలాన్ని అనుభవించడానికి మరలా మనం జన్మ తీసుకోవాలి. సో పుణ్యఫలాన్ని అనుభవించాలంటే తర్వాత మనకి మంచి జన్మ అంటే ఉన్నతమైన జన్మ అనేది వస్తుంది. అంటే ఒక ధనవంతుడి ఇంట్లో ఉండటము, మనకి మంచి చదువు, అన్ని రకాల ఫెసిలిటీస్ తో ఉన్న జన్మ రావటము ఆ విధంగా జరుగుతుంది. అదే పాపాలు చేస్తాం అనుకోండి, ఆ పాప ఫలితాన్ని అనుభవించడానికి నీచమైన జన్మ తీసుకోవాల్సి ఉంటుంది. సో పుణ్యం చేసినా జన్మ తీసుకోవాలి, పాపం చేసినా జన్మ తీసుకోవాలి. అంటే ఎట్ ది టైమ్ ఆఫ్ డెత్ అంటే మనం శరీరం వదిలే టైంకి మన అకౌంట్ లో పుణ్యం ఉండకూడదు, పాపం ఉండకూడదు. సో అప్పుడు అందరికీ ఒక డౌట్ వస్తుంది, పుణ్యం చేయకుండా పాపం చేయకుండా మనం ఎలా కర్మ చేయాలండి అని చెప్పి. అంటే మనం ఎవరైనా చేస్తాము అనుకోండి, ఎవరికన్నా దానం చేసినా మంచి పనులు చేసినా ఆటోమేటిక్ గా పుణ్యం వచ్చేస్తుంది. చెడు ఫలితం చేస్తాం అనుకోండి, చెడు కర్మలు ఎవరినైనా తిట్టామనుకోండి పాపం వస్తుంది. సో ఏ విధంగా కర్మ చేయాలండి, కర్మ చేయకుండా మనం సైలెంట్ గా ఉంటే సరిపోతుందేమో, నాకేం పుణ్యం రాదు పాపం రాదు అని చెప్పి డౌట్ వస్తుంది. సో ఇదే డౌట్ ఫస్ట్ 1 నుంచి 6వ అధ్యాయంలో భగవంతుని అర్జునుడు అడుగుతాడు. అర్జునుడు నేను యుద్ధం చేయను అని చెప్తే నువ్వు యుద్ధం చేయాలి అని భగవంతుడు ఇన్స్ట్రక్షన్ ఇవ్వడం జరుగుతుంది. అప్పుడు అర్జునుడు ఏమంటాడు, నేను యుద్ధం చేస్తే నాకు పాపం వస్తుంది, వీళ్ళందరూ అనాథలు అయిపోతారు అని చెప్పి అర్జునుడు డౌట్స్ ఎక్స్ప్రెస్ చేస్తాడు. సో దానికి ఫస్ట్ 6 చాప్టర్లోని మన కర్మ ఏ విధంగా చేయాలి అని చెప్పి భగవంతుడు అర్జునుడికి ఉపదేశం ఇవ్వడం జరుగుతుంది. సో ఇక్కడ మనము కర్మ అనేది ఏ విధంగా చేయాలంటే ఫలితాన్ని ఆశించకుండా మనం కర్మ చేయాలి.
ఆ వచ్చిన ఫలితాన్ని భగవంతుని ఇచ్చారు. ఇప్పుడు మనకి ఏమవుతుందంటే మన యొక్క కర్మ ఫలితాన్ని మనము అనుభవించగలిగే ఫలితాన్ని ఆశించకుండా, అంటే నేను ఈ పని చేస్తున్నాను, నేను భోగిస్తాను, ఈ భోగించడం కోసం ఈ పని చేస్తున్నాను అనే యొక్క ఆలోచన కనుక మనం వదిలిపెట్టేస్తే మనకి పుణ్యం రాదు. అదే విధంగా భక్తులు అనేవారు ఏంటంటే ముందు చెప్పినట్టు భగవంతుడు చెప్పిన మార్గంలో నడుచుకుంటూ, అంటే పాపాలు చేయకుండా ఉన్నాం అనుకోండి, అంటే పాపం కర్మ కూడా రాదు. పాపాలు చేయకపోవడం అంటే అనవసరంగా అహింస, ముందు అన్ని డిస్కస్ చేస్తాం. అంటే హింస చేయకుండా ఉండటం. హింస చేయకుండా ఉండటం అంటే ఎదుటి వాళ్ళని అనవసరంగా కలత పెట్టకుండా ఉండటం, జీవహింస చేయకుండా ఉండటం, ఈ విధంగా ప్రసాదం మాత్రమే భుజించడం. అంటే ఇక్కడ డౌట్ వస్తుంది. మనము ప్రసాదమే భుజిస్తాం అంటే ఈ ప్రకృతిలో ఏంటంటే ప్రతి జీవి కూడా ఇంకో జీవి మీద డిపెండ్ అయి ఉంటుంది. జీవో జీవస్య జీవనం. అంటే మనకు ఆహారం కావాలనుకోండి, ఇంకొక జీవి మీద డిపెండ్ అవ్వాలి. కానీ ఇక్కడ మనము ఏది చేసినా ఆహారము, మనము శాకాహారం తీసుకున్నా సరే ధాన్యం, అది కూడా ఎక్కడి నుంచి వస్తుంది? మనకి మొక్కల నుంచి వస్తుంది. ఆహారం తీసుకోవడానికి మనము మొక్కల్ని కట్ చేసి చంపి మనము ఆహారం తయారు చేసుకోవడం జరుగుతుంది. అది కూడా పాపమే కదా, జీవహింసే కదా అంటారు. కానీ ఇక్కడ మొక్కల్లో ఏంటంటే చైతన్యం అనేది చాలా చాలా తక్కువ ఉంటుంది. జీవించే జంతువుల్లో చైతన్యం ఎక్కువ ఉంటుంది. ఈ యొక్క మొక్కలలో ఏంటంటే చైతన్యం అనేది తక్కువ ఉంటుంది. అయినా సరే దానివల్ల మనకి కర్మ వస్తుందండి. మనం శాకాహారం భుజించినా మనము కర్మ వస్తుంది. ఎందువల్లంటే మనం కూరగాయలు కట్ చేసినప్పుడు కానీ, అన్నం తయారు చేసుకుంటున్నప్పుడు కానీ, మనకి కనిపించిన ఎన్నో సూక్ష్మజీవులు మన చేతిలో చనిపోతూ ఉంటాయి. అందువల్ల దాన్ని చంపిన ఫలితం కూడా మనకి కర్మ వస్తుంది. సో ఆ విధంగా చేయకుండా, కర్మ రాకుండా ఉండాలంటే ఏం చేయాలండి అని చెప్తారు అనే డౌట్ వస్తుంది. అప్పుడు భగవంతుడు ఏం చెప్తాడంటే, నువ్వు ఏ పని చేసినా నాకు అర్పించు, అప్పుడు నీకు కర్మ ఫలితం ఉండదని చెప్పాడు. అప్పుడు మనము ఆహారం తయారు చేసుకున్నాం అనుకోండి, ఆహారాన్ని భగవంతుడికి నైవేద్యం పెట్టి దాన్ని మనం స్వీకరించామనుకోండి, దానికి మనకి కర్మ ఫలితం ఉండదండి. అర్థమైంది కదా? భగవంతుడు చెప్పినట్టు మన ఆహారాన్ని తయారు చేసుకుని ఆ యొక్క దానిని ప్రసాద రూపంలో, అంటే భగవంతుడు స్వీకరించిన తర్వాత మనం స్వీకరిస్తే కనుక మనకి కర్మ ఫలితం అనేది రాదు. లేదనుకోండి మనం చేసుకున్న, అంటే భగవంతుడు చెప్తాడు, నాకు అర్పించకుండా నువ్వు ఏమైనా తింటే, భుజిస్తే నువ్వు పాపాన్ని భుజించినట్టే అని చెప్పడం జరుగుతుంది. అంటే పాపం ఎలా వస్తుంది? ఈ విధంగా చేసే కర్మల మూలంగా. అంటే ఆహారాన్ని తయారు చేసే వాళ్ళ యొక్క కాన్షియస్నెస్ వాళ్ళ మూలంగా కూడా వాళ్ళ యొక్క కర్మ కూడా ఆహారం మీద ఫలితం చూపిస్తుంది అనమాట. సో అందువల్ల నువ్వు ఏమి చేసినా నాకు అర్పించు నేను చెప్పడం జరిగింది. యత్కరోషి యదస్నాసి యజ్ఞుకోసి దదాస్య అని చెప్పడం జరిగింది. అంటే నువ్వు ఏం చేసినా నాకు అర్పించు. ఆ విధంగా అర్పించామనుకోండి మనకి కర్మ ఫలితం నుంచి విముక్తి పొందడం జరుగుతుంది అనమాట. నెక్స్ట్ ఇక్కడ పరమాత్ముడు స్థావర జంగములైన సర్వజీవుల అంతర్బాహ్యంలో నిలిచి ఉండును. సూక్ష్మత్వ కారణంగా అతడు భౌతిక ఇంద్రియములకు అగోచరుడగును. అగ్రహాయుడును అయి ఉన్నాడు. అతి దూరమున ఉన్నను అతడు సర్వులకు సమీపంలోనే ఉండను. ఇక్కడ భగవంతుడు ప్రతి జీవ హృదయంలోని పరమాత్మ రూపంలో ఉంటాడని చెప్పడం జరిగింది. కానీ ఇక్కడ ఆత్మ పరమాత్మ, ఆత్మ యొక్క సైజు ఎంత ఉంటుందని చెప్పి మనం డిస్కస్ చేసుకున్నాము. అంటే 2వ చాప్టర్ లో ఆత్మ అనేది ఎలా ఉంటుందంటే తల వెంట్రుక కొనభాగంలో 10,000 వంతు ఉంటుందట ఆత్మ. అంటే చూడండి, మన మైక్రోస్కోప్ ద్వారా కూడా మనం చూడలేము. సో అదే విధంగా పరమాత్మ కూడా అదే సైజులో ఉండటం జరుగుతుంది. ఆయన చతుర్భుజ నారాయణ రూపంలో మన హృదయంలో, సర్వజీవుల హృదయంలో ఉండటం జరుగుతుంది. కానీ అతను ఏంటంటే మన యొక్క భౌతిక ఇంద్రియాలకి కనిపించడు. అంటే మనం చూసే కళ్ళ ద్వారా మనం పరమాత్మను చూడలేము. అంటే భగవంతుడు ని చూడాలనుకోండి, మనకి ఈ భౌతికమైన ఇంద్రియాలు సరిపోవండి. మనకి ప్రేమతో కూడిన చక్షువులు కావాలి. అప్పుడే మనము భగవంతుడిని దర్శించడానికి అవకాశం ఉంటుంది. నెక్స్ట్ ఏంటంటే అతను అతి దూరమున ఉన్నను అతడు సర్వులకు సమీపంగానే ఉండును. అతి దూరం అంటే భగవంతుడు ఎక్కడో ఆయన వైకుంఠ లోకంలో ఉంటాడు. వైకుంఠ లోకం అంటే కొన్ని లక్షల కోట్ల కిలోమీటర్ల దూరంలో ఉన్నాయి. అయినా సరే ప్రతి జీవ హృదయంలోని ఆయన కొలువై ఉన్నాడు. కొలువై ఉండి మనకి డైరెక్షన్స్ ఇస్తూ ఉంటాడు. ఫర్ ఎగ్జాంపుల్ మనము ఏమైనా చెడు పని చేస్తున్నాం అనుకోండి, ఇమీడియట్ గా మనసులో ఒక విధమైన ఇన్స్ట్రక్షన్ వస్తుంది. వద్దు, ఈ పని చేయొద్దు, ఈ పని చేయొద్దు, ఈ పని చేస్తే ఫలితం బాగుండదు, నువ్వు ఈ పని చేయకూడదు అని ఇన్స్ట్రక్షన్ వస్తుంది. ఆ ఇన్స్ట్రక్షన్ ఎవరు ఇస్తారంటే పరమాత్మ ఇస్తాడు.
కానీ మన యొక్క ఇంద్రియాలు స్ట్రాంగ్ గా ఉన్నాయనుకోండి, అప్పుడు అంటే మన మనస్సు బుద్ధి స్ట్రాంగ్ గా ఉందనుకోండి, దాన్ని ఆ పని చేయకుండా మనం నియంత్రించుకోగలం. కానీ ఎప్పుడైతే మనం మనసును నిగ్రహించలేమో అప్పుడు పరమాత్మ ఇచ్చిన సలహాని పక్కన పెట్టేసేసి ఆ పని చేసేస్తాం. సో ఆ పని చేయటం మూలంగా వచ్చే ఫలితాన్ని మనం అనుభవించవలసి ఉంటుంది. సో ఇందాక ముందు స్లైడ్ లో కనుక చూసినట్టయితే చెట్టు మీద 2 పక్షులు ఉన్నాయి. ఒక పక్షి అంటే పరమాత్మ పక్షి సైలెంట్ గా గమనిస్తూ ఉంటాడు. ఎందుకు గమనిస్తున్నాడు? ఈ యొక్క ఆత్మ పక్షి ఆయన పనులు ఆయన చేస్తూ భోగిస్తూ ఉంటుంది. కానీ పరమాత్మ మాత్రం ఏమీ చేయకుండా చూస్తున్నాడు. ఎందువల్లంటే ప్రతి జీవికి కొంచెం స్వాతంత్రం ఉంటుందన్నమాట. ఆ స్వాతంత్రాన్ని భంగపరచడం ఇష్టం లేక పరమాత్మ ఏంటంటే కల్పించుకోవడం అనమాట అండి. మనం చేసే కార్యాల్లో ఆయన కల్పించుకోకుండా ఆయన సాక్షిభూతుడిగానే ఉంటాడు. అంటే మనం చేసే కార్యాలన్నిటినీ కూడా ఆయన నోట్ చేసుకుంటూ ఉంటాడు. నోట్ చేసుకుని సాక్షిభూతుడిగానే ఉంటాడు తప్పితే మన యొక్క కార్యాల్లో జోక్యం చేసుకోడు. ఎందువల్లంటే మనము ముందే ఆయనతో పోట్లాడటం జరిగింది. ఎందువల్లంటే నేను కూడా భోగిస్తాను అనే కోరిక మూలంగా మనం ఇక్కడ ఆధ్యాత్మిక జగత్తు నుంచి భౌతిక జగత్తుకు రావటం జరిగింది. అందువల్ల ఏంటంటే పరమాత్మ మనకు వచ్చిన స్వాతంత్రాన్ని అంటే భోగించాలి అనే స్వాతంత్రంలో ఆయన జోక్యం చేసుకోడు. కానీ ఆయన ఏం చేస్తుంటాడంటే తన యొక్క శిష్యుల ద్వారా ఈ శాస్త్రాల ద్వారా మనకి మార్గనిర్దేశం చేస్తూ ఉంటాడు. ఏ విధంగాని నువ్వు చేసే కర్మలు సరైనవి కాదు, నువ్వు మరలా నా ధామానికి వచ్చేయి అని చెప్పి మనకి ప్రీచింగ్ చేస్తూ ఉంటాడు. ఏ విధంగానే తన శిష్యులను పంపిస్తూ ఉంటాడు, తన యొక్క ఆధ్యాత్మిక ఆచార్యులను పంపిస్తూ ఉంటాడు, తర్వాత తన యొక్క గురువులను పంపిస్తుంటాడు, శాస్త్రాలని ఇస్తూ ఉంటాడు. సో ఆ విధంగా ఏంటంటే ఆ యొక్క మార్గంలో కనుక మనం నడిస్తే మనము భగవంతుడి దగ్గరికి చేరుకోవడానికి అవకాశం ఉంటుంది అన్నమాట. తర్వాత స్లైడ్ లో తర్వాత చాప్టర్ లో ఏంటంటే 20 నుంచి 26 శ్లోకం వరకు 20 నుంచి 19వ శ్లోకంలో కనుక చూస్తే కనుక ఈ విధముగా క్షేత్రము జ్ఞానము జ్ఞేయములు గూర్చి నాచే సంక్షిప్తంగా చెప్పబడింది. కేవలం నా భక్తులే దీనిని పూర్తిగా అవగాహన చేసుకుని నన్ను పొందగలరు అని చెప్పాడు. అంటే అర్జునుడు అడిగిన 6 క్వశ్చన్స్ కి భగవంతుడు ఈ విధంగా ఆన్సర్ చేశాను అని చెప్పి చెప్పడం జరిగింది. ఈ పక్క స్లైడ్ లో కనుక చూస్తే ఇక్కడ సుఖదేవ్ గోస్వామి ఇక్కడ పరీక్షిత్ మహారాజు కింద కూర్చుని ఉన్నారు. ఆయన వారం రోజుల్లో మృత్యు వస్తుందని చెప్పి ఆయనకి శాపం మూలంగా వారం రోజుల్లో మృత్యు వస్తుంది అనమాట అని తెలుస్తుంది. సో దాని నుంచి బయటపడటం కోసం ఆధ్యాత్మిక ఆచార్యుని ఆశ్రయించాడు సుఖదేవ్ గోస్వామి. ఆయన ద్వారా భగవంతుడి యొక్క లీలలు వినటం జరుగుతుంది అనమాట. ఆ భగవంతుడి యొక్క లీలలు అవే భాగవతం అన్నమాట. వినటం జరిగి 7 రోజుల్లో ఆయన మోక్షాన్ని అంటే భగవద్ధామానికి చేరడం జరుగుతుంది అనమాట. తర్వాత అధ్యాయంలో 20 నుంచి 26 శ్లోకం వరకు ప్రకృతి అంటే ఏంటి, పురుషుడు అంటే ఏంటి అని అడగడం జరుగుతుంది అనమాట. దానిలో ఏంటంటే జీవులు మరియు ప్రకృతి రెండును అనాది అని తెలుసుకొనవలను. వాని అందలి పరివర్తనములు మరియు భౌతిక గుణములు అనునవి భౌతిక ప్రకృతి నుండి ఉద్భవించినవి. ఇక్కడ కనుక చూస్తే ఈ సృష్టిలో ఏంటంటే 84 లక్షల జీవరాశులు ఉన్నాయి. అక్కడ చూడండి, స్లైడ్ లో చూడండి. ఈ జీవరాశులన్నీ కూడా ఈ వాటి యొక్క కోరిక అనుసరించి ఒక్కొక్క దేహాన్ని పొందిని అన్నమాట. వాడి యొక్క కోరిక అంటే భోగించాలన్న కోరికను అనుసరించి ఒక్కొక్క దేహాన్ని భగవంతుడు ఇవ్వడం జరిగింది. అంటే డిజైర్ కోరిక అండ్ భోగించగలిగే కెపాసిటీ దాన్ని బట్టి భగవంతుడు దేహాన్ని ఇవ్వడం జరిగింది అనమాట. ఈ ప్రకృతి అంటే ఏంటంటే నేచర్, పురుష అంటే ఏంటంటే భగవంతుడు. కానీ ఇక్కడ ఈ మనమందరం కూడా ప్రకృతికి చెందిన వాళ్ళమే. అంటే ఈ స్త్రీ పురుష జీవులు అందరూ కూడా ఈ నేచర్ ఈ యొక్క ప్రకృతిలో భాగమే అనమాట. పురుషుడు ఈ జగత్తులో పురుషుడు అనేవాళ్ళు ఎవరంటే భగవంతుడు ఒక్కడు మాత్రమే. ఆయన మాత్రమే భోక్త, ఆయన మాత్రమే ఎంజాయర్. మిగతా వాళ్ళందరూ కూడా దాసులు అంటే వీఆర్ ఆల్ సర్వెంట్స్ అనమాట. తర్వాత 22వ శ్లోకంలో చూస్తే కనుక భౌతిక ప్రకృతి యందు త్రిగుణములను అనుభవించుచు జీవుడు ఈ విధంగా జీవనం సాగించును. భౌతిక ప్రకృతితో అతనికి గల సంగత్వమే దీనికి కారణము. ఆ విధంగా అతడు ఉత్తమ అధమ జన్మలు పొందుచుండును. ఇక్కడ భగవంతుడు చెప్పాడు చూడండి, ఉత్తమ అధమ జన్మలు అంటే ప్రతి వాళ్ళు కూడా మీకు ఒక ఎగ్జాంపుల్ చెప్పాలంటే కనుక వర్షం చూసారనుకోండి, వర్షపు చినుకు ఆకాశం నుంచి వర్షం కురిసినప్పుడు చాలా స్వచ్ఛంగా ఉంటుంది. అంటే చాలా చాలా ప్యూర్ గా ఉంటుంది. అది ఎప్పుడైతే
భూమిని తాకిందో, నేలను తాకిందో, నేల మీద ఉన్న ఇంప్యూరిటీస్ అంటే ఈ యొక్క మలినాలకి ఎప్పుడైతే కలుస్తుందో అది ఇంప్యూర్ అయిపోతుంది. దాని యొక్క మట్టి గుణాలన్నీ అది కలుషితం అయిపోతుంది. సో అదే విధంగా మన యొక్క ఆత్మ భగవద్ధామ ఆధ్యాత్మిక జగత్తులో చాలా చాలా స్వచ్ఛమైనది అనమాట. ఆత్మ అనేది చాలా స్వచ్ఛమైనది. ఎప్పుడైతే అది ఈ భౌతిక ప్రకృతికి వస్తుందో, అంటే ఈ గుణాలు ఈ భౌతిక ప్రకృతిలో ఏంటంటే మూడు రకాలైన గుణాలు ఉంటాయి. సత్వగుణం, తమో గుణం, రజోగుణం. ఈ యొక్క గుణాల యొక్క సంగత్వం ఎప్పుడైతే అవుతుందో, అంటే ఈ గుణాలతో ఎప్పుడైతే మిళితం అవుతుందో అప్పుడు దానికి ఈ టైప్ ఆఫ్ జన్మలు ఇవన్నీ జరుగుతూ ఉంటాయి అన్నమాట. అంటే జన్మ అనేది ఇందులో ఇక్కడ ఉత్తమ జన్మ, అధమ జన్మ. అంటే ముందు చెప్పినట్టు మన యొక్క కర్మ ఫలితం ప్రకారం మనకి ఒక పర్టికులర్ దేహాన్ని ఇవ్వటం జరుగుతుంది. అంటే మనం ముందు జన్మలో చేసుకున్న కర్మలు బట్టి మనకి భగవంతుడు ఒక జన్మ ఇవ్వటం జరుగుతుంది. సో ఇది కరెక్ట్ గా అర్థం కావాలంటే మీకు ఒక చిన్న ఎగ్జాంపుల్ ఒకటి చెప్తాను. ఏంటంటే ఒక ఊర్లో ఒక రాజు ఉన్నారట. ఆ రాజుగారు దగ్గర ఒక మంత్రి ఉన్నారు. సో ఆ రాజ్యంలో ఏంటంటే మంత్రులు, సేనాధిపతులు ఆ రాజ్యంలో అందరూ ఉన్నారు. ఒకరోజు రాజు ముగ్గురు ఉంటారు సైన్యాధికారులు. అందులో వాళ్ళు రాజుగారు సైన్యాధికారులకి ఒక పని చెప్తారన్నమాట. ఆ పని ఏంటంటే ఒక 3 సంచులు తీసుకోండి మీరు. 3 సంచులు తీసుకుని మన దగ్గర రాజుగారి తోటకెళ్ళి మంచి మంచి ఫలాలు సేకరించి నాకు ఇవ్వండి అని చెప్పి మార్నింగ్ నుంచి ఈవినింగ్ వరకు సేకరించి ఫలాలు నాకు తీసుకురండి అని చెప్పి రాజుగారు ఇన్స్ట్రక్షన్ ఇవ్వడం జరుగుతుంది అనమాట. సో వాళ్ళు ఏం చేస్తారంటే ముగ్గురు సైన్యాధికారులు తోటలోకి వెళ్తారు. సో మొదటి సైన్యాధికారి ఏం చేస్తాడంటే మంచి మంచి ఫలాలు అన్ని ఏరుకుంటాడు అనమాట. అంటే జీడిపప్పు, బాదం కాయలు, మామిడి పళ్ళు, ఈ విధంగా అన్ని సేకరించి రెడీగా పెట్టుకుంటాడు. రెండో ఆయన ఏం చేస్తాడంటే అబ్బా ఉదయం నుంచి సాయంత్రం వరకు ఎవరు సేకరిస్తారని చెప్పి సగం మంచి సేకరిస్తాడు. మిగతావన్నీ ఏం చేస్తాడంటే చెత్త చెదారం, ఆకులు, రాళ్లతో నింపేస్తాడు అనమాట. మూడవ సైన్యాధికారి ఏం చేస్తాడంటే చక్కగా వెళ్ళిన వెంటనే చెట్టు కింద పట్టుకుని మొత్తం అంతా ఆకులతోని అలమలతో నింపేసి మూతి కట్టేసి అనుకుంటాడు అనమాట, నేనేమి సేకరించానో రాజు చూస్తాడేంటి, అన్ని అలాగే చెప్తారు, ఈయనకి పని పాట లేదని చెప్పి ఏమి చేయకుండా ఈవినింగ్ అయిపోయిన తర్వాత ముగ్గురు వాళ్ళ యొక్క సంచులు తీసుకుని మూట కట్టి రాజుగారి ముందు పెడతారు. సో ఫస్ట్ ఆయన ఏం చేశాడు, మంచి మంచి ఫలాలు అన్ని సేకరించుకుని తీసుకెళ్ళాడు. రెండో ఆయన ఏం చేశాడు, సగం మంచి పళ్ళు తీసుకున్నాడు, మిగతా సగం చెత్త సేకరించాడు. మూడో అతను ఏం చేశాడు, మొత్తం చెత్త సేకరించాడు. సో ఈ విధంగా సేకరించిన తర్వాత రాజుగారు అంటారన్నమాట, మీరు ఫలానా రోజున ఒక తప్పు పని చేస్తారు, ఆ తప్పు పని చేస్తున్నందుకు మీకు 30 రోజులు శిక్ష విధిస్తున్నాను, ఆ శిక్ష అనుభవించాలి మీరు, దానికి మిమ్మల్ని కారాగారంలో వేస్తున్నాను, మీకు ఆహారం ఏమీ పెట్టను, మీరు సేకరించుకున్న ఫలాలతోనే మీరు ఆ 30 రోజుల కాలం గడపాలి అని చెప్పి తీర్పిస్తాడనమాట. సో ఆ విధంగా అయ్యేసరికి ఏమవుతుంది, మొదటి వాడు ఏం చేశాడు, చక్కగా మంచి ఫలాలన్నీ సేకరించుకున్నాడు, అందువల్ల హాయిగా 30 రోజులు హాయిగా గడిపేస్తాడు. రెండో వాడు ఏం చేస్తాడు, సగం ఫలాలే మంచివి, సో సగం రోజులు అయ్యేసరికి ఫుడ్ అయిపోతుంది, వెంటనే నీరసం వచ్చి ఆయన ఏమవుతుంది, ఆరోగ్యం మొత్తం పాడైపోతుంది. మూడో వాడికి ఏంటి, తిండి లేక చనిపోవడం జరుగుతుంది. సో ఈ కథ బట్టి ఏంటంటే మనం తెలుసుకోవాల్సింది ఏంటంటే, మనం చేసే పనులు అంటే ఇక్కడ వాళ్ళ గురువు చేసే పనులు బట్టే వాళ్ళకి ఫలితం అనేది లభించింది, అంటే ఫలాలు సేకరించడంలో. అదే విధంగా ఈ భౌతిక జగత్తులో మనం చేసే ఫలితాలను బట్టే మన యొక్క తర్వాత జన్మ ఆధారపడి ఉంటుంది. మనం మంచి ఫలితాలు మంచి కర్మలు చేస్తే నెక్స్ట్ ఉన్నత జన్మ లభించడం జరుగుతుంది. ఎప్పుడైతే చెడు కర్మలు చేశామో తర్వాత నీచమైన జన్మ లభిస్తుంది అని అర్థం చేసుకోవాలన్నమాట. సో ఇక్కడ అదే విధంగా ఇక్కడ ఇందులో చెప్పండి ఏంటంటే, ఉన్నత జన్మ కానీ అధమ జన్మ కానీ పొందును అని చెప్తున్నాడు భగవంతుడు. ఉన్నత జన్మ ఎప్పుడు వస్తుంది, మనం పుణ్యం సంపాదించుకుంటే, అంటే భగవంతుడు చెప్పిన మార్గంలో నడుచుకుంటే కనుక మనకి ఉన్నత జన్మ రావడానికి అవకాశం ఉంటుంది. అలా కాకుండా పాప కార్యాలు చేస్తే కనుక నీచమైన జంతు జన్మ అనేది లభిస్తుంది అనమాట. సో అందువల్ల ఏంటంటే మనము ఈ యొక్క మానవ జన్మని సద్వినియోగం చేసుకుని కర్మ ఫలితం లేకుండా భగవంతుడి యొక్క ధ్యానంలో గడుపుతూ భక్తి సేవ కనుక చేస్తూ బతికితే కనుక, కర్మ చేస్తే కనుక మనకి మంచి జన్మ రావడానికి భగవద్ధామానికి వెళ్ళే అవకాశం మనకి జరుగుతుంది.
మనము ఈ టైంలో భగవద్గీత వింటున్నాము అంటే భక్తుల సాంగత్యంలో భగవద్గీత వింటున్నాము అంటే మనకి పూర్వజన్మ సుకృతి ఉందండి. పూర్వజన్మ సుకృతి ఉండడం మూలంగానే మనకి ఈ అవకాశం వచ్చింది. భగవద్గీత భక్తుల సాంగత్యంలో వినటము, భగవంతుడి యొక్క జపం చేసే అవకాశం కలగటము. ఎందువల్లంటే చాలా మందికి ఈ జ్ఞానం లేదు. ఈ జ్ఞానం లేకపోవటం మూలంగా వాళ్ళు అవకాశం కోల్పోతున్నారు. తర్వాత కొంతమంది జ్ఞానం ఉన్నా సరే దాన్ని ఆచరించట్లేదు. ఎందువల్ల? నెగ్లిజెన్స్, అంటే వాళ్ళకి సుకృతి లేదు. సుకృతి లేకపోవటం మూలంగా వాళ్ళు ఈ పాత్రలో కృష్ణ భక్తియుక్త సేవా మార్గంలో రాలేకపోతున్నారు. అందువల్ల ఏంటంటే మనకు వచ్చిన అవకాశాన్ని సద్వినియోగం చేసుకోవాలన్నమాట. అంటే ఈ విధంగా భగవంతుడు చెప్పినట్టు మనము ఉన్నతమైన జన్మ పొందడానికి మనం ప్రయత్నించాలి. తర్వాత శ్లోకం కనుక చూస్తే కనుక ముక్తి ఈ 25 నుంచి 26 వరకు చూస్తే కనుక ముక్తి, జ్ఞానం, అష్టాంగ యోగం, కర్మ. సో ముక్తి పొందాలనుకోండి మనకి 3 విధానాలు ఉన్నాయి. 3 ఏంటంటే జ్ఞానం ద్వారా ముక్తి పొందొచ్చు. నెక్స్ట్ అష్టాంగ యోగం, అంటే మనం 6వ చాప్టర్లో చేసినట్టు మనము మన యొక్క ధ్యానాన్ని హృదయంలో ఉండే పరమాత్మని దర్శించే విధంగా కనుక మనం ధ్యానం చేస్తే, అంటే అష్టాంగ యోగ విధానం ద్వారా మనం చేస్తే కనుక ముక్తి పొందడానికి అవకాశం ఉంటుంది. నెక్స్ట్ మనం చేసే కర్మల ద్వారా కూడా మనం ముక్తి పొందడానికి అవకాశం ఉంటుంది అన్నమాట. తర్వాత ఏంటంటే 27 నుంచి 35 శ్లోకం వరకు ఏంటంటే దేహము, ఆత్మ, పరమాత్మల యొక్క జ్ఞానం ఎవరికైతే ఉందో, అంటే భౌతిక ప్రకృతి సృష్టించబడిన దేహం. ఇక్కడ 30వ శ్లోకం కనుక మనం చూస్తే కనుక భౌతిక ప్రకృతి సృష్టించబడిన దేహము చేతనే సర్వకర్మలు చేయబడుచున్నవనియు మరియు తాను అకర్తయనియు గాంచగలిగిన వాడు సంపూర్ణంగా దర్శించిన వాడగును, యథార్థంగా దర్శించిన వాడగును. ఇక్కడ ఏంటంటే భౌతిక ప్రకృతి సృష్టించబడిన దేహము. సో భగవంతుడు ఏం చెప్పాడు? మన యొక్క కర్మ బట్టే మనకి దేహాన్ని ఇవ్వడం జరుగుతుంది. అంటే భోగించే యొక్క కెపాసిటీ బట్టి, మన యొక్క డిజైర్ బట్టి, మన యొక్క అర్హత బట్టి భగవంతుడు మనకి దేహాన్ని ఇచ్చాడు. సో ఆ విధంగా కెపాసిటీ బట్టే మనకి దేహాన్ని ఇచ్చాడు. కాబట్టి సర్వకర్మలు చేయబడుచున్నవనియు మరియు తాను అకర్తనయు, అంటే ఇందులో భగవంతుడి యొక్క ప్రమేయం ఏమీ లేదు. నీ యొక్క కోరిక ప్రకారం నీకు దేహాన్ని ఇచ్చాను, నువ్వు ఫలితాన్ని అనుభవిస్తున్నావు అని భగవంతుడు చెప్పడం జరిగింది. ఈ స్లైడ్ లో కనుక చూస్తే కనుక ఈ చక్కటి మానవ దేహాన్నిలో అన్ని కార్యాలు కూడా ఆటోమేటిక్ గా జరిగిపోయే విధంగా భగవంతుడి యొక్క అరేంజ్మెంట్ ఉంది. మీరు తిన్న ఆహారం జీర్ణం అవ్వాలనుకోండి, జీర్ణాశయంలో జీర్ణరసాలు ఉత్పత్తి అవ్వటము, తర్వాత తీసుకున్న ఆహారం శక్తిగా మారటము, దాన్ని రక్తంలో కలవటము, మనం పనులు చేసుకోవడానికి శక్తిని ఇవ్వడం అనేది జరుగుతుంది. సో అది ఫిజికల్ గా చేయాలనుకోండి చాలా చాలా పెద్ద టైప్ ఆఫ్ మెషినరీ ఉండాలి. సో దీన్ని బట్టి అర్థం చేసుకోండి భగవంతుడు ఎంత దయతో ఈ విధంగా మనకి అరేంజ్మెంట్ చేస్తాడో. సో అందువల్ల ఏంటంటే మనకి మన యొక్క కోరిక బట్టి భగవంతుడు దేహం ఇచ్చాడు. ఆ కోరికను తీర్చుకోవడానికి ఇక్కడ మనం కర్మలు చేస్తున్నాం. సో ఆ టైప్ ఆఫ్ జ్ఞానం, అంటే ఈ జ్ఞానం కనుక మనకి పూర్తిగా ఉందనుకోండి, ఇక్కడ ఈ చాప్టర్ లో ఆ జ్ఞానం ప్రకారం ఆ జ్ఞానాన్ని ఉపయోగించుకుని ఏ టైప్ ఆఫ్ కర్మలు చేయాలి, భగవంతుడి దగ్గరికి వెళ్ళాలంటే ఏంటి, నేను ఎవరు, నేను ఈ ఆత్మస్వరూపుణ్ణి, నాకు పరమాత్మకి ఏ విధంగా సంబంధం ఎస్టాబ్లిష్ చేసుకోవాలి అనేది మనము తెలుసుకోగలగాలన్నమాట ఈ చాప్టర్ ద్వారా. ఆ విధంగా తెలుసుకున్నాం అనుకోండి, లాస్ట్ దాంట్లో కనుక చూస్తే కనుక 35 శ్లోకంలో దేహము మరియు దేహము ఎరిగిన క్షేత్రజ్ఞుడు నడుమ భేదమును జ్ఞాన చక్షువుచే దర్శించి భౌతిక ప్రకృతి బంధము నుండి ముక్తి పొందు విధానము ఎరుగగలిగిన వాడు పరమగతిని పొందును. అంటే దేహము మరియు దేహము ఎరిగిన క్షేత్రజ్ఞుడు. దేహం అంటే ఏంటి? మన యొక్క దేహము. అందులో దేహం ఎరిగిన వాడెవరు? ఆత్మ. ఆత్మతో పాటు ఎవరున్నారు? పరమాత్మ ఉన్నాడు, అంటే భగవంతుడు ఉన్నాడు. అంటే ఆత్మకి పరమాత్మకి సంబంధం ఏర్పరచుకోవాలి. ఏ విధంగా సంబంధం ఏర్పరచుకోవాలి? ఎప్పుడైతే మనము మన యొక్క ఇంద్రియాలని పవిత్రీకరించుకోవాలి, అంటే భక్తి యోగము. భక్తి యోగం ద్వారా మన యొక్క ఇంద్రియాలని పవిత్రీకరించుకుని, అంటే ఈ యొక్క కలుషితమైన ఇంద్రియాలతో భగవంతుడితో మనము రిలేషన్ కొనసాగించలేమండి. రిలేషన్ ఏర్పడదు.
ఎప్పుడైతే మన ఇంద్రియాలను శుభ్రపరుచుకుంటామో అప్పుడే మనకి భగవంతుడితో సంబంధం ఏర్పడుతుంది. సో ఇంద్రియాలను ఏ విధంగా శుభ్రపరచుకోవాలి? ఒక గురువు యొక్క నిర్దేశంలో ఒక భక్తియుక్త సేవ చేస్తూ క్రమ పద్ధతిలో భక్తియుక్త సేవ చేయాలి. క్రమ పద్ధతిలో భగవంతుడి యొక్క నామ సంకీర్తన చేయాలి, నామజపం చేయాలి, భగవంతుడి యొక్క ప్రసాదాన్ని భుజించాలి. నిన్న మనము చెప్పినట్టు 12వ చాప్టర్ లో భక్తి యోగంలో అభ్యాసం అంటే సాధనా భక్తి. సాధనా భక్తి విధానంలో మన ఇంద్రియాల్ని పవిత్రీకరించుకుంటూ ఇంద్రియాల్ని భౌతిక కల్మషాలుగా దూరం చేసుకున్నాం అనుకోండి, అప్పుడే మనకి ఆత్మకి పరమాత్మకి మధ్య సంబంధం అనేది ఏర్పడుతుంది. ఎప్పుడైతే ఆత్మకి పరమాత్మకి సంబంధం ఏర్పడుతుందో అప్పుడు మనం భగవద్ధామానికి వెళ్ళడానికి అవకాశం ఉంటుంది. సో ఈ విధమైన జ్ఞానం తెలుసుకోవడం కోసమే భగవంతుడు ఈ జ్ఞాన యోగంలో దీని గురించి డీటెయిల్ గా అర్జునుడికి ఈ జ్ఞానాన్ని ఇవ్వడం జరుగుతుంది. అంటే ఆ ఫస్ట్ అర్జునుడి క్వశ్చన్స్ చేశాడు, దానికి సంబంధించిన ఈ వీటికి జవాబులు చెప్పడం ద్వారా ఈ జ్ఞానాన్ని అర్జునుడికి ఇవ్వడం జరుగుతుంది. ఇక్కడ అర్జునుడికి ఇస్తున్నాడంటే అర్థం ఏంటంటే అర్జునుడి ప్లేస్ లో మనలాంటి జీవులందరికీ ఈ జ్ఞానం ఇస్తున్నాడు అనమాట. అంటే యాక్చువల్ గా అర్జునుడు సఖ్యం అనమాట, సాఖ్య భక్తి అంటే భగవంతుడికి మిత్రుడు. కానీ అర్జునుడిని ఆయన అజ్ఞానంలో ఉంచుతాడండి. అజ్ఞానంలో ఉంచి మనకి గీతా బోధన చేయడం కోసం అర్జునుడిని భగవంతుడు అజ్ఞానంలో ఉంచి అర్జునుడి ద్వారా క్వశ్చన్స్ చేసి ఆయన ద్వారా మనకి గీతా బోధన చేస్తున్నాడు. సో ఆ జ్ఞానాన్ని మనం స్వీకరించి మనం ఎప్పుడైతే భగవంతుడు చెప్పిన మార్గంలో మనం నడుచుకుంటామో మనకి భగవంతుడికి సంబంధం ఏర్పడుతుంది. ఈ మార్గంలో తర్వాత భగవంతుడి యొక్క ధామానికి చేరుకునే అవకాశం ఉంటుంది. హరే కృష్ణ. సో అందువల్ల ప్రతి ఒక్కరూ కూడా నామజపం చెయ్యండి, హరే కృష్ణ మంత్ర జపం చెయ్యండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ కలియుగంలో ఏంటంటే భగవంతుడితో సంబంధం ఏర్పరచుకోవడానికి నామజపం కన్నా మించింది ఇంకొకటి లేదనమాట. ఇదే విషయం మనకి కలిసంతపరిషత్తులో చెప్పడం జరిగింది. అందువల్ల ప్రతి ఒక్కరూ కూడా ఏంటంటే నామజపం కనుక చేస్తే మనలో ఈ యొక్క ప్యూరిఫికేషన్ ప్రాసెస్ అనేది స్టార్ట్ అవుతుంది. అంటే నేను ఈ జన్మలోనే భగవంతుడి దగ్గరికి వెళ్ళగలనా అన్న డౌట్ వస్తుంది. అంటే భగవంతుడి కృప ఉంటే కనుక తప్పకుండా వెళ్ళగలం. కానీ అదంత ఈజీ కాదండి. మనం ఎప్పుడైతే మన యొక్క తపన చూసి భగవంతుడు ఆయనే మనకు బుద్ధిచ్చి ఆయన ధామానికి వెళ్ళగలిగే విధంగా మనకి ఒక పరిస్థితులన్నీ అనుకూలించే విధంగా చేస్తాడు. అందువల్ల ప్రతి ఒక్కరు కూడా ఉత్సాహంగా, అంటే భక్తిలో ఏంటంటే నిరుత్సాహం అనేది నిరుత్సాహపడకూడదండి. మనము మన యొక్క ప్రయత్నం చేయాలి. మన యొక్క ప్రయత్నం చేసిన తర్వాత ఫలితాన్ని భగవంతుడి మీద వదిలివేయాలి. అందువల్ల ప్రతి ఒక్కరూ కూడా ఏంటంటే ఈ నామ జపాన్ని చేసి భక్తి సేవలో ముందుకు వెళ్ళాలని చెప్పి నేను కోరుకుంటున్నాను. హరే కృష్ణ. మీకు ఏమైనా డౌట్స్ అవి అన్నా ఉంటే అడగండి, నేను చెప్పడానికి ప్రయత్నిస్తాను. సో ఫస్ట్ క్వశ్చన్ చూస్తే కనుక ఈ అధ్యాయం మొదటిలో అర్జునుడు కృష్ణుడు ఎన్ని ప్రశ్నలు అడిగాడని చెప్పి అడిగారు. ఇందులో ఏంటంటే ఫస్ట్ 6 క్వశ్చన్స్ అడుగుతారు. సో 6 అడిగితే 58% మంది సమాధానం చెప్పారు. క్షేత్రం అనగా కర్మస్థానము అనేది దీనికి ఉపయోగిస్తారని చెప్పి అడిగారు. కర్మస్థానం అంటే క్షేత్రం అంటే దేహం. సో 75% మంది దీనికి కరెక్ట్ గా ఆన్సర్ చెప్పారు. అంటే ఈ అధ్యాయం కొంచెం అర్థం చేసుకోవడం కష్టంగా ఉంటుంది. అంటే మీరు ఎంతవరకు అర్థమైతే అంటే ట్రై చేయండి. అంటే మన ముందు యొక్క టర్మ్స్ అన్ని కూడా ఆత్మ, పరమాత్మ, దేహం వీటి గురించి మనకి ఐడియా ఉంది. సో దీన్ని సమన్వయం చేసుకుంటూ అర్థం చేసుకోవడానికి ప్రయత్నించండి. ఎందుకంటే ఈ జ్ఞానం అనేది ఈ భగవంతుడు చెప్పిన దాంట్లో ఈ క్షేత్రం ఇదంతా ఏంటంటే కొంచెం కన్ఫ్యూజింగ్ గా ఉంటుంది. సో అందువల్ల ఏంటంటే ఒకసారి కనుక మీరు భగవద్గీత యథాతథం బుక్ కనుక చదివితే కనుక మీకు ఐడియా రావడానికి అవకాశం ఉంటుంది.
మీకు ఏమన్నా సందేహాలు ఉంటే అడగండి. మ్యూట్ ఎనేబుల్ చేస్తాను. మీరు హ్యాండ్ రైజింగ్ ఆప్షన్ ద్వారా సందేహాలు ఉంటే అడగవచ్చండి. హరే కృష్ణ. హరే కృష్ణ, చెప్పండి. సార్, ఇది సబ్జెక్ట్ మ్యాటర్ గురించి కాదు. ఈ చిల్డ్రన్ ప్రోగ్రామ్ పెడుతున్నారు కదా, అందులో పేరు ఇచ్చాము. అయితే వాళ్ళు జస్ట్ ఏదో ఒక గ్రూప్ లో యాడ్ చేశారట. అంటే మాకు పంపించినట్టుగా వాళ్ళకి గూగుల్ ఫామ్ ఇలాంటివి ఏమి పంపించరా? హౌ టు జాయిన్ అనేది ఎట్లా అనేది వాళ్ళు అడుగుతున్నారు అన్నమాట. అంటే దీని గురించి నాకు ఐడియా లేదండి. దీనికి ఏంటంటే ఆవిడ కోహోస్ట్ గాయత్రి మాతాజీ దీన్ని ఆన్సర్ చేస్తారు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. పిల్లలందరినీ మెసేజ్ అది పంపించడం జరుగుతుందండి. పిల్లలు వచ్చిన దాన్ని బట్టి ఉంటుంది, మనకి అర్థమవుతుంది. అంటే ఏంటంటే ఇందులో భాష్యం అనేది ఏంటంటే చాలా సరళంగా ఉంటుంది. మీకు ప్రతి శ్లోకానికి కూడా సరళంగా ఉంటుంది. ఈ జ్ఞానం అనేది యథాతథంగా ఉంటుంది. అంటే ఇవి భగవద్గీత మీద వ్యాఖ్యానాలు చాలా మంది రచయితలు రాశారు. అంటే వాళ్ళ యొక్క సొంత వాళ్ళకి మనసుకి ఏదనిపిస్తే అది రాయటం జరుగుతాయండి కొన్నింట్లో, కొన్ని పుస్తకాల్లో. కానీ ఈ భగవద్గీత యథాతథం అనేది కొన్ని లక్షల కాపీలు మొత్తం త్రూఅవుట్ వరల్డ్, ప్రపంచం మొత్తం మీద చాలా భాషల్లో, అన్ని భాషల్లోనూ కూడా అనువదించడం జరిగిందండి. అందువల్ల ఏంటంటే మీకు యథార్థంగా తెలుసుకోవాలంటే కనుక, సులభంగా అర్థం కావాలంటే కనుక ఈ బుక్ చదవండి, భగవద్గీత యథాతథం. అంటే నంబర్ ఆఫ్ శ్లోకాస్ అయితే తగ్గవు కదండి? తగ్గవండి. మొత్తం అయితే 700 శ్లోకాలు ఉంటాయండి మొత్తం భగవద్గీత 18 అధ్యాయుల్లోని. నేను కూడా నెంబరింగ్ లో ఏమన్నా అంటే మీకు కంబైన్డ్ అవ్వటం మూలంగా ఏమన్నా ఆ విధంగా అయి ఉండొచ్చు. అంటే 8 to 12 అని పెట్టి అందులో 4 శ్లోకాలు కంబైన్డ్ అయిపోయి ఉంటాయి ఒక్కో చోట ఈ పుస్తకంలో. ఆ విధంగా ఏమన్నా శ్లోకాస్ నెంబరింగ్ లో ఏమన్నా తేడా అయి ఉండొచ్చు. ఎందువల్లంటే ఫస్ట్ శ్లోకాల్లోనే అడుగుతాడు అర్జునుడు క్వశ్చన్స్. ఆ శ్లోకం అనేది తప్పించడం ఉండదు కదండి. అదే మా దగ్గర ఉన్న పుస్తకాల్లో అర్జునుడు క్వశ్చన్ చేసేది లేదు, డైరెక్ట్ గా భగవానుడు చెప్పేదే ఉందన్నమాట. అందుకని కన్ఫ్యూజ్ అయ్యాను కొంచెం. అదేలేండి. ఎందుకంటే మరి అర్జునుడు అడిగితేనే కదా భగవంతుడు చెప్తాడండి సమాధానం. అవునండి, 2 పుస్తకాలు. మీకు ఈ పుస్తకం కనుక లేకపోతే కనుక మీకు కృష్ణ KRSNA అదే యాప్ ఒకటి ఉంది గూగుల్ ప్లే స్టోర్ లోని. అందులో మీకు ఈ భగవద్గీత యథాతథం అన్ని భాషల్లోని లభిస్తుందండి. ఆ యాప్ లో ఫ్రీ యాప్ అండి అది, KRSNA కృష్ణ. ఆ యాప్ కనుక డౌన్లోడ్ చేసుకుంటే కనుక మీకు అందులో భగవద్గీత అన్ని భాషల్లోని, తెలుగు, హిందీ, ఇంగ్లీషు, తమిళ్ అన్ని రకాల భాషల్లోని భగవద్గీత ఉండటం జరుగుతుంది. అదే విధంగా భాగవతం కూడా ఇంగ్లీష్ లో ఉంటుందండి. భాగవతం ఆ యాప్ లో కనుక చూసుకుంటే మీరు. ఏమైనా ప్రశ్నలు ఉన్నట్టయితే రేస్ హ్యాండ్ ఆప్షన్ ద్వారా మీరు ప్రభువుని అడగవచ్చు. హరే కృష్ణ. హలో, చెప్పండి. నమస్తే అండి. హరే కృష్ణ, చెప్పండి. హరే కృష్ణ అండి. ఇప్పుడు మనం ఈ అధ్యాయం మొత్తం చెప్పిన తర్వాత మధ్యలో మనకు ఒక క్విజ్ ప్రోగ్రామ్ లాంటిది కండక్ట్ చేస్తా ఉన్నారు కదా. ఆ క్విజ్ ప్రోగ్రామ్ లో మేము ఇచ్చిన ఆన్సర్ మీరు దాంట్లో ఐడెంటిఫై చేస్తా ఉన్నారు, అది కరెక్టా కాదా అనేది మాకు తెలియదు. ఎందుకంటే కొన్నిటికేమో మాక్సిమం చాలా మంది ఒకటే ఆప్షన్ కి ఒకటే ఆన్సర్ కి టిక్ చేస్తున్నారు. కొన్నిట్లో ఇప్పుడు దీంట్లో ఉంది, రెండో క్వశ్చన్ కి ఏం చేశారంటే 33% వచ్చింది. దాంట్లో ఏది కరెక్ట్ అని మేము ఎలా తెలుసుకోవాలి? అంటే ఈ చాప్టర్ చదివేటప్పుడు ఎక్స్ప్లెనేషన్ బట్టి చూసుకోవచ్చు, లేదంటే కనుక మనకు పుస్తకం చదివినప్పుడు మనం చూడొచ్చు. ఇక్కడ క్షేత్రం అనగా కర్మస్థానము అనేది దేనికి ఉపయోగిస్తారు. ఇక్కడ ఫస్ట్ అర్జునుడు అడిగాడండి క్వశ్చన్స్,
క్షేత్రము అంటే ఏంటి, క్షేత్రజ్ఞుడు అంటే ఏంటి? దానికి సమాధానం ఏమి చెప్పాము? ఈ క్షేత్రం అనేది దేహము అని చెప్పడం జరిగిందండి. అంటే దేహము దేని ద్వారా అయితే కర్మ చేస్తామో దాన్ని క్షేత్రము అని అంటాము అని చెప్పి అర్జునుడు అడిగిన దానికి భగవంతుడు సమాధానం చెప్పడం జరిగింది. సో ఆన్సర్ కరెక్ట్ గా తెలియాలంటే కనుక మనం క్లాస్ లో కరెక్ట్ గా ఫాలో అయ్యాం అనుకోండి, ఆ పాయింట్స్ నోట్ చేసుకున్నాం అనుకోండి, మనకి కరెక్ట్ ఆన్సర్ తెలియటం జరుగుతుంది. ఎనీవే ఇక్కడ సెకండ్ దానికి ఏంటంటే క్షేత్రము అంటే దేహము అండి. నెక్స్ట్ ఫస్ట్ నేను చెప్పిన క్లాస్ లోనే అర్జునుడు కృష్ణుడిని 6 ప్రశ్నలు అడుగుతారు అని చెప్పడం జరిగిందండి. సో అదే క్వశ్చన్ ఇక్కడ డైరెక్ట్ గా ఇచ్చారు. ఆన్సర్ సి. ఇంకొక క్వశ్చన్ లో ఆన్సర్ చేసిన పర్సెంటేజ్ చూసినప్పుడు 33%, 33% ఇద్దరు కూడా అంటే 4 ఆప్షన్స్ ఉంటాయి కదా, 2 ఆప్షన్స్ కి 33% వచ్చింది. ఆ 33% లో కన్ఫ్యూజన్ ఉంటుంది కదా మనకి, ఏది కరెక్ట్ అనేది. ఆ క్వశ్చన్ ఏంటండి అది? ఇందులో మరి వస్తుందో రాదా తెలియదండి నాకు. ఒక్క నిమిషం ఆగండి, నేను చూస్తున్నాను. మూడో క్వశ్చన్ ఏంటంటే దేహమును గూర్చి అవగాహన కలిగిన వారు ఎవరు? అది కాదండి, హింస గురించి అడిగాను చూడండి. అహింస అనగా ఏమిటి? అహింస అంటే ఇతరులను కలత పెట్టకుండా ఉండటం కూడా అహింస అండి. అంటే శాకాహారిగా ఉండటం ఒకటే అహింస కాదు. అంటే మన యొక్క మాటల ద్వారా ఎదుటి వాళ్ళని కలత పెట్టినా మనము అది హింస చేసినట్టే అండి. తర్వాత దేహములోని పరమాత్మ ఈ విధంగా చేస్తారు. పరమాత్మ ఏం చేస్తారు? చెట్టు మీద 2 పక్షులు ఉంటాయి. ఒక ఆయన పరమాత్మ, ఒకటి ఆత్మ. ఆత్మ చేసే పనులన్నిటికీ పరమాత్మ ఏం చేస్తారు? సాక్షిభూతుడిగా ఉంటారంటే. తర్వాత నిర్దేశకుడు, దివ్యమైన భోక్త, పైవన్నీ. ఇప్పుడు చూస్తే కనుక పరమాత్మ ఏం చేస్తారు? మనం చేసే కర్మలన్నిటికీ సాక్షిభూతుడిగా ఉంటారు. నెక్స్ట్ నిర్దేశకుడు, ఆయన ఏం చేస్తారు? ఏది మంచి ఏది చెడు అనేది ఇన్స్ట్రక్షన్ ఇస్తూ ఉంటారు. కానీ మనం ఫాలో అవ్వకపోవడం అనేది మన ఇష్టం అండి. తర్వాత దివ్యమైన భోక్త, సో పరమాత్మే అన్ని ఎంజాయర్ అండి. కానీ మనం ఏమనుకుంటున్నాము? నేను ఎంజాయర్ని, నేను భోగించేవాడిని అని అనుకుంటున్నాం. కానీ ఇక్కడ ఆన్సర్ కింద 5 అన్ని. సో ఇక్కడ ఆప్షన్స్ అన్ని కరెక్టేనండి. అందువల్ల లాస్ట్ ఆప్షన్ అవుతుంది. అయితే అంటే నేనేమంటున్నానంటే ఇప్పుడు ఈ ఆన్సర్స్ లో కరెక్ట్ ఆన్సర్ అనే దానికి మీరు కొంచెం కింద ఏబిసిడి లాగా 4 ఆప్షన్స్ ఇస్తారు కదా, ఏ ఆప్షన్ కరెక్ట్ అనేది మీరు పెడితే బాగుంటది అనుకుంటాను. అక్కడ టిక్ మార్క్ పెట్టిస్తామండి ఈసారి, లేదంటే ఇలా క్లాస్ లో అయిపోయిన తర్వాత చెప్పడం జరుగుతుంది. కరెక్ట్. దాన్ని బట్టి మేము ఒకవేళ మేము తప్పు ఆన్సర్ చేసామనుకోండి, దాన్ని మేము కరెక్ట్ చేసుకోవడానికి అవకాశం ఉంటుంది కదా. అవునండి. మీరు అహింస చెప్పేటప్పుడు 2 ఆప్షన్స్ కూడా 33% వచ్చింది. 33% వచ్చినప్పుడు మనకు కొంచెం కన్ఫ్యూజన్ ఉంటుంది ఏది కరెక్ట్ అనేది. అవును. అంతే. దానికి ఇక్కడ ఆన్సర్స్ కీ కూడా పెట్టడం జరుగుతుందండి రేపటి నుంచి. దాన్ని బట్టి మీరు కరెక్ట్ చేసుకోవచ్చు. మంచిదండి. హరే కృష్ణ. హరే కృష్ణ. ఈ రోజుతో ఈ కార్యక్రమం ఇక్కడితో ముగుస్తుంది. మళ్ళీ రేపు 14వ అధ్యాయంతో 7 గంటలకి ఇదే ప్లాట్ఫామ్ కలుద్దాం. హరే కృష్ణ. హరే కృష్ణ.